ธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามเจ๊า ตางสถานีวิทยุ ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีของครูบาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผอ. คลื่นสีขาวเพื่อชาวประชา ผู้ทำหน้าที่ดูแลสถานี ดูแลความเรียบร้อย ประสานงานหาเครือข่ายสายบุญตังหลาย ได้มาเผยแผ่พระพุทธศาสนาร่วมกั๋น ตึงก๋านหาสถานีเพิ่มเติม ตึงก๋านหาครูบาอาจ๋ารย์ตี้มีความฮู้ความสามารถ เพื่อจะมาจัดรายก๋านเผยแผ่ในทุกพื้นที่ร่วมกั๋น บ่ว่าจะเป๋นเจียงใหม่ ลำปูน ลำปาง เมืองแป้ เมืองน่าน พะเยา เจียงฮาย ก็พยายามประสานงานเซาะหามาโดยตลอด ตี้สำคัญก็เป๋นภาระธุระในก๋านประคับประคองสถานีต่างๆ ตี้อยู่ในเครือข่าย หื้ออยู่ได้นะ อยู่ตวยกั๋นในก๋านเผยแผ่ อาตมาภาพได้รับโอกาสจากครูบาอาจ๋ารย์ ได้เมตตาหื้อมาจัดรายก๋านตวยกั๋น แล้วก็มอบเวลามาหื้ออาตมาได้ดูแล ได้ทำหน้าตี้เผยแผ่อยู่ตรงนี้ โดยเฉพาะวันจันทร์ต๋อนเจ๊า ศรัทธาญาติโยม ตี 3 เถิงตี 5 ก็เป๋นเวลาตี้เจ๊ามืด หลายๆ คนก็ยังบ่ตื่นกั๋นเตื้อ แต่มีเยอะเหมือนกั๋นตี้เป๋นแฟนรายก๋านตื่นอยู่เป๋นประจ๋ำ ตั้งนาฬิกาไว้ วันจันทร์กิ้งก้างมา เออ ตุ๊ลูกมาแล้วนะ มาเป๋นก๋ำลังใจ๋หื้อตุ๊ลูกกั๋น ก็ตื่นขึ้นมาฟังน้ำฟังธรรม ก็ต้องขอขอบคุณในเมตตาของครูบาอาจ๋ารย์ และศรัทธาญาติโยมเฒ่าแก่ โยมแป้ โยมป้อ โยมแม่ทุกๆ ท่านทุกๆ คน วันนี้หลายคนก็อาจจะยังบ่ตื่น เนื่องจากว่าต้องเดินทางไก๋ เพื่อจะมาร่วมงานตี้วัดบรรพตสถิต ในช่วงของวัน วานตี้ผ่านมา อย่างปี้น้องตางเมืองฝาง ท่านหลวงปู่ ท่านพระครูสุจิตตานุรักษ์ พร้อมกับคณะศรัทธา ซึ่งก็มีโยมแม่จงดี เชื้อกันทา แม่บัวพัด กุหลัน แม่จันทร์ศรี สุขา ศรัทธาญาติโยมปี้น้องตางปางป๊อยหลายตี้หลายแห่ง ในเมืองฝาง แม่สูนน้อยเอย อะหยังเอย มากั๋น ศรัทธาอี่ป้ออี่แม่ตังหลาย อาตมาภาพบ่กล้าอู้หยังนักเนาะ กับศรัทธาหมู่นี้นะ เกยให้ซอกั๋นมาแล้ว เกยได้ฮับน้ำใจ๋เนาะ ไปตี้เมืองฝางเปิ้นต้อนฮับขับสู้ดูแล นิมนต์ขึ้นมาเตสน์ โอ้ เฮาก็อันกล่าวสัมโมทนียกถาเตสน์เล็กๆ น้อยๆ เนี่ยนะ โอ้ เป๋นว่าเตสน์บ่พุทธกรรม กั๊ดอกน้ำต๋าไหลไปเหียว่ะ แล้วก็ ณ ปัจจุบันนี้เนาะ เถิงวันนี้ก็ได้ก๋ำลังใจ๋จากกลุ่มแม่ๆ คนเฒ่าคนแก่กลุ่มนี้ มีก๋านมีงาน มีกิ๋นมีตาน ตี้เมืองฝางอาตมาก็ไปหาตลอด มีก๋านมีงานตี้ลำปาง เป๋นงานของครูบาอาจ๋ารย์ตี้อาตมาเคารพนับถือ อี่ป้ออี่แม่ตังหลายเปิ้นฮู้ว่างานนี้อาตมาอยากจะหันหน้าหมู่เปิ้นมาเป๋นก๋ำลังใจ๋เนาะ เปิ้นก็มากั๋น ทั้งๆ ตี้มีก๋านมีงาน หลวงปู่พระครูสุจิตตานุรักษ์ก็มีก๋านมีงานอยู่ตางเมืองฝางก็สัวะตางปุ้น เพื่อจะมาเป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์และต๋นตั๋วแห่งอาตมาในค่ำในวันวานตี้ผ่านมา ก็ต้องขอขอบคุณเนาะ ศรัทธาญาติโยมปี้น้องเมืองฝางทุกท่าน ปี้น้องตางเจียงใหม่เนาะ ก็เริ่มจากครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม และเครือข่ายคลื่นสีขาวสายบุญของหมู่เฮา ทุกท่านทุกคน ทุกรูปทุกองค์ ได้มาตะวานี้ โอ้ ศรัทธาญาติโยมหันหน้ากั๋นวับแวบวับแวบนะ เข้าไปต้อนฮับดูแลครูบาอาจ๋ารย์ บ่ได้สนทนา บ่ได้อู้จ๋าหยังนักสักกำอะ ศรัทธา เนื่องจากว่าเป๋นผู้ตี้จ๋ำเป๋นจะต้องดูแลงานในหลายๆ ส่วนเนาะ อันใดก็จ๋ำเป๋นจะต้องเยียะ จะต้องทำ เลยบ่มีโอกาสได้ต้อนฮับขับสู้ดูแล หรือว่าเทคแคร์ครูบาอาจ๋ารย์ มีครูบาอาจ๋ารย์มาครบหมดอะนะ แล้วก็ตางโฮงตานเนาะ ปี้น้องตางอันโฮงตาน ปี้น้องหนองผาขาว นำโดยพระครูสถิตสารคุณ ท่านอาจ๋ารย์ใหญ่ ซึ่งเป๋นตี้เคารพนับถือของครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮา ท่านอาจ๋ารย์วรรณชัย ชยานันโท ท่านอาจ๋ารย์พระครูกัลยาณปราโมทย์ ท่านอาจ๋ารย์ใหญ่ ท่านพระครูสุเมธธรรมเสวี ตุ๊ลุงเชื้อ ท่านอาจ๋ารย์วันใหม่ ท่านพระครูสังวรศิลาภิรักษ์นะ โอ้ หลายทุกรูปทุกองค์มาโดยจิตตี้มีเมตตา เพื่อจะมาหื้อก๋ำลังใจ๋ มาแสดงความยินดี มามุทิตาต่อท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เจ้าอาวาสวัดบรรพตสถิต ซึ่งได้รับแต่งตั้งเป๋นเจ้าคณะอำเภอวังเหนือ เป๋นผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง เป๋นสิ่งตี้อาตมาภาพในฐานะตี้เป๋นลูกศิษย์ลูกหาของท่านอาจ๋ารย์พระมหานพดล เป๋นคนตี้ขับเคลื่อนงาน ประสานงานกับครูบาอาจ๋ารย์ เพื่อในก๋านเผยแผ่ แล้วก็ได้ประสานงานกับตางลำปางเนาะ ครูบาอาจ๋ารย์ตางลำปาง ตี้จัดรายก๋านตวยกั๋น พยายามเชื่อมประสาน เพื่อจะหื้อครูบาอาจ๋ารย์ได้มีโอกาส มีปฏิสัมพันธ์ต่อกั๋น แล้วก็ทำก๋านทำงานตวยกั๋น มาเถิงตรงนี้ศรัทธา เมื่อหันครูบาอาจ๋ารย์เปิ้น โอ้ มีก๋านมีงานไปเถิงไปเติมกั๋น ตางท่านอาจ๋ารย์พระมหานพดล มีงานตางปู๊นก็พยายามจะ ทั้งๆ ตี้บ่ค่อยว่างเต้าใด ก็พยายามจะไปทุกครั้งตี้มีงาน ซึ่งต่อจากนี้ไปก็คงจะมีสิ่งตี้เรียกว่ามีนิมิตหมายตี้ดี ตี้จะเกิดสิ่งดีๆ ขึ้นระหว่างเครือข่ายสายบุญของคลื่นสีขาวจากตังลำปางและเจียงใหม่ ท่านอาจ๋ารย์พระมหานพดลเปิ้นเป๋นประธานสงฆ์เผยแผ่ ตังเจียงใหม่ของเฮาก็เป๋นพระสงฆ์เผยแผ่ ตี้ทำงานลักษณะของจิตอาสา ตี้ผ่านมาบ่ได้มีต๋ำแหน่ง บ่ได้มีอะหยังกั๋นในก๋านแต่งตั้งอย่างต่างๆ แต่ว่าทำกั๋นโดยเครือข่ายสายบุญตี้เรียกว่าคลื่นสีขาว ได้เชื่อมคลื่นจากเจียงใหม่มาเถิงลำปาง โดยอาตมาภาพก็เป๋นจิ๊กซอว์ หรือว่าเป๋นสะพานตั๋วน้อยๆ ตั๋วนึ่งตี้พยายามเชื่อมร้อยครูบาอาจ๋ารย์ หื้อได้มีโอกาสมาปบปะได้ฮู้จักกั๋น ได้มาทำงานร่วมกั๋น ซึ่งหันภาพตะวานี้ก็ โอ้ จื้นใจ๋ศรัทธาญาติโยม ต้องขอกราบในเมตตาครูบาอาจ๋ารย์ และขอกราบอภัยไปตวยในโอกาสเดียวกั๋นตี้บ่ได้ดูแลเทคแคร์ครูบาอาจ๋ารย์ หันหน้ากั๋นวับแวบวับแวบ ครูบาอาจ๋ารย์กลับไปต๋อนใดก็บ่ฮู้เนาะ เนื่องจากคนมันเยอะศรัทธา คนเยอะ คนหลายแต๊นะ คนจากต่างจังหวัด คนปี้น้องมาจากอย่างตี้บอกนะ มาจากลำปูน เจียงใหม่ พะเยาเนาะ ตังเมืองแป้ เมืองน่าน แล้วก็ในพื้นที่จังหวัดลำปางเฮานี่ก็เกือบจะทุกหมู่บ้าน เกือบจะทุกชุมชน โดยเฉพาะปี้น้องในตี้ฟังจาก 106.50 เมกะเฮิรตซ์ ก็เป๋นแฟนรายก๋านของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธีตวย แล้วก็เป๋นแฟนรายก๋านประจ๋ำของอาตมา 19 นาฬิกา สาระธรรมยามค่ำเนี่ย อาตมาอู้ทุกวัน ก็ต้องบอกหื้อเปิ้นทุกวัน ในตะวานี้เปิ้นก็มากั๋นนัก ศรัทธาญาติโยม อยู่ในศาลา อยู่ในศาลาหลังใหญ่เต๋มปิ๊ดเนาะ แล้วก็อยู่ตังนอกแหม อยู่ตังนอก บางพ่องก็นั่งต๋ามต้นไม้ต้นตอก บางพ่องก็ปื้นไปนั่งอันตังลุ่มตังล่าม เปิ้นฟังเสียงตี้เปิ้นทำพิธีกั๋นอยู่ในศาลาหลังใหญ่ บางพ่องก็ โอ้ บ่ฮู้จะไปตางใด ไปนั่งฟังซออยู่ โรงทานก็ตะวานี้เต๋ม ศรัทธาญาติโยม ต้องขอขอบคุณโรงทานทุกโรงตี้เอาโรงทานมาเนาะ ถ้าจะเอ่ยไปแล้วมันนักล้ำไปตี้จะต้องประกาศนะ แต่ก็ขออนุโมทนาขอบคุณสำหรับรายใหญ่ๆ อย่างของท่านอาจ๋ารย์ครูบาบุญปิงเนี่ย ท่านพระอาจ๋ารย์สุรชัย ปิยะลังกา ท่านอาจ๋ารย์ เปิ้นมีโรงทานอุทุมพรนี่เนาะ วัดป่าอุทุมพร วัดอุทุมพรปันสุข โรงทานอุทุมพรปันสุข ทำไปปันความสุข ไปแบ่งปันตลอดนะ ตั้งแต่ คือครูบาเปิ้น ถ้าบ้านเฮาว่าเปิ้นหุมอี้เนาะ ความจริงเปิ้นมีความตั้งใจ๋จะแบ่งปันทุกโอกาสตี้มี บ่ว่าจะเป๋นน้ำท่วมไฟไหม้กา เป๋นสถานก๋ารณ์ตี้โควิดตี้ผ่านมา หรือว่าบางครั้งบางทีนี่ก็ไปปู๊นศรัทธา ไปแบ่งปันหื้อลูกหลานตี้เวียงป่าเป้า อาตมาก็ห่างเหินไปเมินเนาะ ตี้เวียงป่าเป้า ตี้โรงเรียน ตี้มูลนิธิเนาะ มูลนิธิตี้เปิ้นนั้นดูแลเด็กตี้เปิ้นเป๋นปี้น้องชาวเขา ปี้น้องตี้ถูกทอดทิ้ง บางพ่องบางคนนี่ป้อแม่บ่อยู่แล้ว หรือว่าบางพ่องบางคนก็อยู่ แต่ว่าเปิ้นเอามาอยู่ตี้ศูนย์หั้น แล้วก็หายไปเลย บ่มาเยี่ยม บ่มาใจ๋ ก๋ายเป๋นคนตี้จ๋ำเป๋นจะต้องได้รับก๋านดูแลนะ เปิ้นก็ไปทำโรงทาน อาตมาเองก็ไปทำโรงทานตี้เวียงป่าเป้าเนาะ โรงเรียนมูลนิธินิมิตใหม่ โรงเรียนตี้เวียงป่าเป้า ตี้เวียงป่าเป้า ก็ไปหลายครั้งเหมือนกั๋น ท่านครูบาก็ไปอยู่เป๋นประจ๋ำศรัทธา อันนี้เปิ้น ตี้เปิ้น ณ ปัจจุบัน ครูบาเถิงแม้จะเป๋นนะ มหาเถระแล้ว เป๋นพระสงฆ์องค์สังฆเจ้าตี้มีคนเคารพนับถือมากมายในจังหวัดลำปาง เปิ้นก็ยังพยายามสั่งสมปุญญาบารมีด้านก๋านแบ่งปัน ไปเฮียนตี้ มจร ก็เอาโรงทานไปตวย ไปเลี้ยงนะ ไปเลี้ยงทุกวัน ทุกวันตี้มีก๋านเฮียนก๋านสอน เลี้ยงตึงพระนิสิตนักศึกษา แล้วก็เลี้ยงตึงบุคลากรตี้ปฏิบัติหน้าตี้อยู่ในวิทยาลัยสงฆ์นครลำปาง บ่าก่อนเปิ้นไปกิ๋นข้าวกิ๋นป๋าตังนอกปู๊นนะศรัทธา ไปก็ได้รับความลำบากเนาะ แต่ ณ ปัจจุบันนี้ โอ้ สบายละ พระสงฆ์ไปเฮียนหนังสือ บ่ได้ไปฉันตี้ตังนอก ไปฉันต๋ามร้านค้าตี้อยู่หน้ามหาลัย ได้โรงทานปันสุขของครูบาบุญปิงเปิ้นไปจ้วย ตะวานี้เปิ้นเอาก๋วยเตี๋ยวมาจ้วยศรัทธา โอ้ ก๋วยเตี๋ยวเปิ้นก็ตลอดงานนะ ตลอดงานเถิงจ๋นต๋อนบ่าย ต๋อนศรัทธาญาติโยมเปิ้นเลิกเปิ้นลากั๋นแล้วน่ะ เถิงจะหยุด หยุดอันทำก๋วยเตี๋ยว ต้องขอขอบคุณเน้อ ท่านอาจ๋ารย์ครูบา แล้วก็ก๋วยเตี๋ยวของวัดบรรพตสถิตของเฮา ศรัทธาญาติโยมก็ได้ฮ่ายฮอมมากั๋นหลายท่านหลายคน เป๋นเจ้าภาพก๋วยเตี๋ยวตี้เลี้ยงดูญาติโยม แล้วก็ตี้เปิ้นมาร่วมงานนี่นะ ตลอดงานจ๋นเถิงค่ำอะ จ๋นเถิงเสร็จภารกิจทุกอย่าง เถิงจะปิดหม้อก๋วยเตี๋ยว ช่างแดงและครอบครัวต้องขอขอบคุณเน้อ ตี้ทำเป๋นธุระ เป๋นภาระ เป๋นธุระหื้อกับครูบาอาจ๋ารย์ ได้นำก๋วยเตี๋ยวมา ช่างแดงก็เป๋นอีกท่านนึ่งตี้ควรแก่ก๋านจะต้องขอบคุณในพื้นที่ตรงนี้ ช่างแดงเป๋นศาลาตี้มีจิตใจ๋เป๋นบุญเป๋นกุศลศรัทธา มาทำห้องน้ำก็เอาปัจจัย เอาก๋าแรงเฉพาะส่วนตี้เป๋นของลูกน้องอะเนาะ ส่วนของตั๋วนี้ถือว่าเอาถวายเนาะ ถวายกับครูบาอาจ๋ารย์ เป๋นเจ้าภาพตวยนะ เป๋นเจ้าภาพอันทำคานทำหยังต่างๆ ก็เป๋นเจ้าภาพนี่นะ เป๋นเจ้าภาพอันโครงสร้างหยังต่างๆ ตวย อันนี้คือช่างแดง ตะวานี้ก็ซ้ำมาจ้วยเป๋นดูแลเรื่องโฮงตานตึง 2 วันเนาะ ช่างแดงกับครอบครัวของเปิ้น ตะวานี้ตี้ต้องขอขอบคุณ สีสันตี้เกิดขึ้นในงานของวัดบรรพตสถิตของเฮาก็คือเต้นเนาะ ถ้าตางลำปางเปิ้นว่าเต้นจะคึอีกอะเนาะ เต้นจะคึ เต้นแบบอันชาวเขา เต้นอย่างแบบอันนี้นะ ตะวานี้มีปี้น้องจากอันพรหมมงคลต้าล้อ นำโดยท่านผู้ใหญ่บ้าน ท่าน สอบต. แล้วก็ตุ๊ปี้วันใหม่นะ ช่างดิษเขานะ ตุ๊ปี้วันใหม่ ได้ปาศรัทธาญาติโยมปี้น้องพรหมมงคลต้าล้อมาสามรถตู้อะ ศรัทธา มาสามรถตู้ ได้มาร่วมกิจกรรมตี้วัดบรรพตสถิต ถือว่าเป๋นบ้านปี้เมืองน้องกั๋นแล้วนะ ปัจจุบันนี้อาตมาภาพกับท่านอาจ๋ารย์วันใหม่ก็เหมือนกับเป๋นปี้เป๋นน้องกั๋น ตั้งแต่ฮู้จักกั๋นมาก็จ้วยเหลือในกิจก๋านของกั๋นและกั๋นตลอด ท่านอาจ๋ารย์ไปอยู่ตี้วัดเหล่ามณฑา ไปสนองงานครูบาอาจ๋ารย์ อาตมาภาพเองก็ไปสนองงานครูบาอาจ๋ารย์ จ้วยก๋านจ้วยงานกั๋นตี้หั้น ก็ได้มีความผูกพันกั๋นเนาะ แล้วเมื่อท่านอาจ๋ารย์เปิ้นไปอยู่ตี้วัดมงคลต้าล้อ โดยก๋านนิมนต์ของคณะศรัทธาพรหมมงคลต้าล้อ ซึ่งเปิ้นสร้างวัดแป๋งวาใหม่ เกยได้อู้จ๋ากั๋นเหมือนกั๋นกับช่างดิษ แล้วก็คณะศรัทธาตี้พรหมมงคลต้าล้อเจอกั๋นบ่อยศรัทธา เปิ้นจะสร้างวัดใหม่ เปิ้นก็ขอก๋ำลังใจ๋จากครูบาอาจ๋ารย์ จากป้อเลี้ยงเอียงคำได้ไปจ้วยกั๋น ขอกับอาตมา ขอกับท่านอาจ๋ารย์วันใหม่ว่า อู้ ถ้าแป๋งวัดเหล่ามณฑาแล้ว แป๋งศาลาก๋านเปรียญตี้นี่แล้ว วันหน้าก็ไปจ้วยแป๋งตี้พรหมมงคลต้าล้อจิมนา อี้นะ ก็ฮับปากกั๋น เอาไปเอามาก็เป๋นว่า เออ ได้ไปจ้วย แต๊บ่ใจ้จ้วยธรรมดา ท่านอาจ๋ารย์วันใหม่เถิงกับได้ไปประจ๋ำก๋านอยู่ตี้วัดพรหมมงคลต้าล้อเนาะ อาตมาภาพบ่าเดี่ยวนี้ก็มีกุฏิตี้พรหมมงคลต้าล้อแหมหลังนึ่งนะ เป๋นกุฏิรับรองตี้เปิ้นแป๋งไว้ เป๋นกุฏิไม้ไผ่ เป๋นกุฏิตี้ผนังใจ๊ไม้ไผ่สานเนาะ ก็บอกว่า โอ้ ฮักษาแบบ ฮักษากุฏิหลังนี้ไว้เนาะ วันหน้าจะมาพักมาผ่อนตวย เปิ้นก็บอกว่า โอ้ จะเนี้ย ตี้เป๋นกุฏิของปี้มหาอี้นะ ตะวานี้เปิ้นมากั๋นเป๋นสามคันรถตู้นะ แล้วก็รถส่วนตั๋วแหมหลายคัน บ่าเต้าแต่นั้นศรัทธาญาติโยมเปิ้นมาก่อนงานนี้เปิ้นเอาอันได้เป๋นภาระธุระเนาะ ช่างดิษนี่ต่างบรรทุกไม้ไผ่ ไม้ไผ่แล้วก็ตองตึงตี้อาตมาภาพขอจากท่านอาจ๋ารย์ใหญ่พระครูอภิวัฒนวิกรม ซึ่งเปิ้นจัดงานเลาะอิติปิโส 108 จบตี้เมื่อต๋อนสิ้นปี๋เนาะ วันตี้ 20 วันตี้ 11 12 ตี้ผ่านมาเดือนธันวา จบก๋านจบงานแล้วนะ สิ้นปี๋แล้ว อาตมาภาพก็ได้ไปขอต่องตึงจากท่านอาจ๋ารย์มา ไปรื้อไปถอนซุ้มตี้วัดอันปากตางเจริญ ขนมาหมดกู้สิ่งกู้อย่าง โดยช่างฤทธิ์นะ และก็ตุ๊ปี้วันใหม่พร้อมกับคณะศรัทธา ป้อรัฐเขา ป้อทิดดาว ป้อรัฐนะ ได้เมตตาจ้วยกั๋นขนมาเอาหื้อ เอามาส่งหื้อตี้วัดบรรพตสถิต ป๋ายบ่ปอได้ไปต่างไม้ตี้อันบ้านนาฟานนากว้างมาหื้อแหม อันนี้คือน้ำใจ๋ตี้เป๋นสิ่งตี้อาตมาภาพได้ฮับจากครูบาอาจ๋ารย์และญาติโยม คงจะตราตรึงอยู่ในจิตใจ๋อาตมาไปจ๋นตราบชีวิตจะหาไม่อะ ศรัทธาญาติโยม บุญคุณ เปิ้นมีบุญคุณก็ต้องทดแทนเนาะ มีความแค้นก็ต้องวางลง สละปลง บ่หื้อมันเกิดอกุศลขึ้นในใจ๋ อันนี้เปิ้นมีความดีต่อเฮาเนี่ย โอ้ ศรัทธา ยากตี้จะลืมเลือนเนาะ ต้องขอขอบคุณเนาะ ตางปี้น้องพรหมมงคลต้าเลาะ บุญญาปารมีอาตมามีเต้าใดก็จะพยายามจะไปจ้วยปี้น้องพรหมมงคลต้าเลาะตี้สร้างวัดแป๋งวา บ่าเดี่ยวนี้ฮับปากเปิ้นไว้ จะจ้วยเปิ้นแป๋งอัน เปิ้นแป๋ง เจ้าตี้นี่เปิ้นว่าอะหยังนี่ฮะ เป๋นอัน สัตว์ เป๋นเจ้าตี้น่ะเนาะ นึกว่า อ๋อ เปิ้นจะแป๋ง อย่างบ้านเฮาศาลพระภูมิอะหยังนี่ฮะ ตี้อันเซี่ยววัดอะ เซี่ยววัดอะ ตี้เปิ้นแป๋งเจ้าตี้เจ้าตางอะเนาะ เปิ้นมีศาลาไปแป๋ง เปิ้นว่าจะมีค่าใจ๊จ่ายประมาณสัก 20,000 อี้นะ ก็เลยว่า โอ้ ขอฮับตวยจิ๋มเนาะ ฮับเป๋นเจ้าภาพตวยเปิ้นสัก 2,000 เดี๋ยวไปเที่ยวหน้านี้จะเอาปัจจัยไปถวาย แต่ว่ามีคนร่วมบุญมาตวยกั๋นหลายคนแล้ว เห็นว่าเสร็จจากงานวัดบรรพตสถิตแล้วเปิ้นจะไปจ้วยกั๋นแป๋งอี้นะ มีป้อทิดดาว มีป้อรัฐเขา ซึ่งเกยแป๋งตี้วัดเหล่ามณฑา และศาลาดิษฐ์เปิ้นเปิงใจ๋ เปิ้นว่าเดี๋ยวจะไปแป๋งตี้พรหมมงคลต้าเลาะนะ ก็หลังจากนั้นพรหมมงคลต้าเลาะนี่ก็ประมาณเดือนเมษาเนาะ วันตี้ 6 เมษา ถ้าจ๋ำบ่ผิด วันตี้ 6 เมษานี่จะได้ทอดทัพผ้าป่า สำหรับก๋านตี้จะสร้างก๋ำแปงหื้อแล้วหื้อเสร็จศรัทธา ต๋อนนี้ก็รออัน รองบประมาณตี้จะก่อสร้างต่อ แล้วก็รอศรัทธาญาติโยมตี้เปิ้นมีอาชีพเนาะ อาชีพส่วนใหญ่ของปี้น้องพรหมมงคลต้าเลาะก็คือเปิ้นอัน เปิ้นทำก๋านเกษตรศรัทธา ช่วงตี้ผ่านมาเนี่ย โอ้ อัดน้ำบ่าลำไย ตบแต่งบ่าลำไย แล้วก็บ่าม่วงของเปิ้นน่ะ บ่ค่อยมีเวลากั๋นตี้จะมาจ้วยกั๋น บ่าเดี่ยวตี้อันก๋ำแปง อันฮั้วเนาะ หรือว่าก๋ำแปงเนี่ย ก๋ำแปงกะ ไปฮั้วได้อย่างใด วัด ก๋ำแปงของวัดพรหมมงคลต้าเลาะนั้น สร้างได้ไปสัก ถ้า 100 เปอร์เซ็นต์นี่ บ่าเดี่ยวนี้สัก 20 เปอร์เซ็นต์หันจะได้ศรัทธา ยัง เนื่องจากเปิ้นเอาดินมากองไว้เนาะ ตี้จะมาถมเป๋นพื้นตี้ต่ำ เอาดินมากองไว้ ถ้าเกลี่ยนี่ก็จะพอดีกับตี้บริเวณตี้เป๋นวัด แต่ดินมันกองสูงอยู่นะ ตี้กองสูงไว้เป๋นจุดเป๋นจุด เพราะว่าก๋ำแปงมันยังบ่แล้วเตื้อ ต๋อนนี้ได้สัก 20 เปอร์เซ็นต์ 25 เปอร์เซ็นต์นี่เตื้อเนาะ ถ้ารอบเรียบ ถ้าก่อก๋ำแปงรอบแล้วหมดเนี่ย เปิ้นก็จะเกลี่ยดิน เกลี่ยดินเรียบร้อยก็จะได้สร้างศาลา แต่ขณะนี้นี่เกลี่ยดินยังบ่แล้วเตื้อ ก็เลยยังสร้างศาลาสร้างหยังบ่ได้ ก็กะกั๋นว่าตั้งแต่นี้ไปจ๋นเถิงเมษาเนี่ย ก็ถ้าหลังจากตี้เจ้าบ้านเปิ้นเสร็จก๋านเสร็จงานพ่องแล้วก็จะเริ่ม นะ เริ่มหล่อคานหล่อหยัง ทำกั๋นไปเรื่อยๆ เพื่อเถิงเมษาก็อาจจะแล้วจะเสร็จ แต่ซึ่งก็คงจะต้องจ้วยกั๋นในเรื่องของก๋านเป๋นทุนหื้อกับช่าง ปี้น้องจาวบ้านตี้เปิ้นจะมาจ้วยกั๋น เปิ้นเอามือเอาแฮงกั๋นเน่อศรัทธา บ่ได้จ้างสลาตี้ไหน แม้กระทั่งช่างดิษนี่ก็บ่ได้เอาก้าแรงหยังสักอย่าง เป๋นช่างเป๋นสลา เป๋นคนคุมงานหื้อนะ ก๋ำหนดก๋านตี้จะทอดผ้าป่าก็อู้กั๋นไว้กับต้านผู้นำ แล้วก็ตางช่างเขาว่า จะทอดในวันจักรี วันตี้ 6 วันเสาร์ตี้ 6 เป๋นวันจักรี วันเสาร์ตี้ 6 เดือนเมษาเนาะศรัทธา ถ้าอย่างใดก็จะแจ้งหื้อศรัทธาทราบอีกครั้งนึ่ง อันนี้อู้เถิงพวงมงคลต้าเลาะเนาะ ขอบคุณหลายๆ เน่อปี้น้อง ตี้มาตะวาเป๋นสีสัน ทำหื้อครูบาอาจ๋ารย์ยิ้มได้ โอ้ เปิ้นมาเต้นมารำมาหื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ จ้างฟ้อนจากหลายตี้หลายแห่งเนาะ จากบ้านบุญเกิดเอย จากตางในฮั่วในเวียง จากวังเหนือ ก็มาฟ้อนมารำหื้อศรัทธาญาติโยมตี้มาร่วมงานได้ชมได้ดู ก็คงจะมีหลายชุด แต่ตะวาอาตมาผ่อนี่ ไปหันเปิ้นแห่ชุดเดียวนะ ต๋อนตี้เปิ้นเต้น เต้นจะคือ เปิ้นจะจบแล้วนะ ก็ได้หันแต่อันหันปี้น้องพวงมงคลต้าเลาะนะ ชุดอื่นๆ บ่ได้หันกับเปิ้นสักกำศรัทธา มัวแต่อยู่ตางในจ้วยงานครูบาอาจ๋ารย์อยู่เนาะ ปี้น้องตางสันป่าตอง ตางลำปูน โยมป้อสะอิ้งนะ กับคณะปี้น้องจากบ้านหลายแก้ว ก็มากั๋นหลายต้านหลายคน ตะวานี้บ่หันหน้าอี่แม่เสียกำ แม่จันเรือนใสนี่มาบ่ฮู้นะ ถ้ามาแล้วอาตมานี่ก็ต้องขออภัย ตะวานี้บ่หันอี่แม่เสียกำ บ่ได้ตั๊กได้ทาย ได้เจอโยมแม่จงดี แล้วก็ตางเวียงป่าเป้านี้ โยมแม่จิรพันธ์บ่ได้มาสักกำเนาะ เนื่องจากว่าหมอนัดวันเนี้ยนะ โยมแม่เลยบ่ได้มาร่วมงาน ต้องเตรียมตั๋วตี้จะไปหาคุณหมอเนาะ คงจะได้มีโอกาสไปเยี่ยมโยมแม่สักวันนะ สุขภาพปี๋นี้บ่ค่อยดีเต้าใดว่าอั้นนะ ปี้น้องเวียงป่าเป้าก็มากั๋นหลายต้าน โยมแม่เทียมจันทร์ คนเที่ยง โยมแม่ยายอ๋อยเนาะ โอ้ มาจ้วย มานอนตวยนี่ มานอนตี้วัดบรรพตสถิต 3 วัน 3 คืน 3 คืน 3 คืน 4 วัน มาจ้วยตกแต่งชฎา มาจ้วยบายศรีเนาะ มาจ้วยตกแต่งบายศรี มาทำบายศรี โอ้ บายศรี บายศรีห้าจั๊น ศรัทธาญาติโยมนะ งามเนาะ งาม เปิ้นสร้างอันอลังก๋านใหญ่ เพิ่งหันบายศรีใหญ่ก็วันงานเนี่ยเนาะ โยมแม่เปิ้นมาจ้วยทำ ต้องขอขอบคุณ เดินทางมานอนแฮมแก่มมื้อ มาเอาบุญตวยกั๋นตี้นี่ เป๋นญาติธรรมตี้เป๋นจิตอาสา ศรัทธาญาติโยม มีก๋านมีงานตี้ดอยนางแก้วเปิ้นก็ไป มีก๋านมีงาน อาตมาอยู่สุนทรมุนีเปิ้นก็ไป เกือบจะทุกงาน งานนี้เปิ้นว่าจะหื้อแม่ไปก่ออีนะ เฮาก็บอกว่า โอ้ อัน บ่ต้องหื้อเนาะ อยู่ตี้ใจ๋อี่แม่กะ จะมาก็มา แต่เจื้อว่าอี่แม่นี้ขาดแล้วก็บ่สบายใจ๋ จะมาบ่ได้ จะเอารถไปฮับ ก็เอารถไปฮับเปิ้น ทีแรกจะเอารถไปฮับ พอดีป้อกำนันศรีทัน ธัญพัฒน์ ปาเขื่อนตะ อี่ป้อได้เป๋นภาระธุระมาส่งโยมแม่ ตะวานี้จะมาฮับ ก็พอดีอี่ป้อถ้าจะติดหยังสักอย่าง มาบ่ได้ ก็เลยหื้อคนขับรถไปส่งโยมแม่ โยมแม่เทียมจันทร์ โยมแม่ยายออย เถิงอันสันมะเข็ดเนาะ กลับไปเถิงบ้านเถิงจองเรียบร้อยแล้ว ขอบคุณเน้อโยมแม่เทียมจันทร์ แล้วก็ตี้ลืมบ่ได้ก็คือครอบครัวน้องนุ่งสุงซองจากแม่แตง อีหล้าพันนิตา พรหมมินทร์ พร้อมกับแม่ทองคำ แม่ยายหมู และอีหล้าต้นหลิวเนาะ แล้วก็ญาติๆ ตางแม่แตง ได้มานอนแฮมแก่มมื้อ มาจ้วยก๋านจ้วยงานตี้นี่ 2 คืน 3 คืนเนาะ โยมแม่มา 3 คืน โยมน้องมานอนตี้นี่ 2 คืน แต่เตียวไปเตียวมาหลายรอบศรัทธา เป๋นค่าใจ๊จ่ายหลายสตางค์อยู่ แล้วก็มาจ้วยจัดดอกจัดดอง บ่ได้มาบ่ได้เน้อศรัทธา วันค่ำ ปอค่ำปอมืดกว่าจะเสร็จได้ เป๋นสิ่งตี้บ่ฮู้จะบอกอย่างใดศรัทธา มันเกินกำขอบคุณเนาะ มันเป๋นความฮู้สึกตี้ โอ้ อันลืมกั๋นบ่ได้ เป๋นสิ่งตี้ได้ฮับจากครอบครัว จากคลื่นสีขาว ครอบครัวคลื่นสีขาว เป๋นน้ำใจ๋ไมตรีตี้ได้ฮับจากคนตี้เปิ้นมีน้ำจิตน้ำใจ๋ต่อกั๋น ครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธีก็บอกว่า โอ้ ต้านอาจ๋ารย์สมชาติ ตั้งแต่นี้ไปเฮาจะไปลืมเขาได้อย่างใดเนาะ อาตมานี่มีความฮู้สึกอย่างอี้มาเมินแล้ว ตั้งแต่อยู่กับคลื่นสีขาวมา สิ่งตี้เฮาไปจ้วยก๋านจ้วยงานกั๋นต่างๆ นี่ เฮาทำโดยจิตใจ๋ บ่ได้ทำโดยค่าจ้างรางวัลอะหยัง อย่างน้องสาวเป๋นภาระธุระไปเซาะดอกเซาะดวงมานะศรัทธา ไปติดต่อร้านตี้เปิ้นไปเอาประจ๋ำนะ มาขนมาเองตวย ไปซื้อไปหาเองตวยเนี่ย เป๋นสิ่งตี้บอกบ่ถูกละเนาะ ว่ามันจะขอบคุณกั๋นจาใดเถิงจะคุ้ม ถ้าจะจ่ายสตางค์ก็บ่ฮู้จะจ่ายเต้าใดเถิงจะเหมาะสมกับก๋านตี้เปิ้นเสียสละมาจ้วยเฮาอย่างอี้นะ แต่ว่าเป๋นเกินกำขอบคุณตี้จะหื้อกับครอบครัวของเฮาทุกท่านทุกคนเนาะศรัทธา แล้วก็ปี้น้องตางลำปาง ปี้น้องตางลำปางของเฮาทุกหมู่บ้านทุกชุมชนตี้ฟังรายก๋านอยู่ เป๋นเจ้าภาพนะ เป๋นเจ้าภาพสัง เป๋นเจ้าภาพถวายโรงทานกา เป๋นเจ้าภาพโน่นนั่นนี่ แม้กระทั่งโรงทานตี้เอามาเองกั๋น อาตมาคงขอบคุณบ่หมดอะ ศรัทธาญาติโยมตี้เอาโรงทานมากั๋น แล้วก็ตี้ถวายปัจจัยฮอมเรื่องโน้นเรื่องนี้มา ตะวานี้ก็คงจะฮ้องไปประเคน ฮ้องไปหยังบ่หมดบ่เสี้ยงศรัทธา ก้ารายจื้อมีเป๋น 10 แผ่น 10 แผ่นกระดาษตี้อันตังโฆษกประชาสัมพันธ์ประกาศ ประกาศได้บ่หมดสักกำนะศรัทธา เนื่องจากว่าเวลามันก็ พระสงฆ์ก็จะเพลแล้ว รายจื้อตี้มีอยู่ก็ประกาศกั๋นไป บางพ่องก็มา บางพ่องก็มา แต่ตังโฆษกต้านด็อกเตอร์อนันต์ อุปสอดก็ประกาศไป ประกาศไป ศรัทธาอี่ป้ออี่แม่ตังหลายตี้ฮอมมาแล้ว โอ้ บ่ได้เข้าไปประเคนก็ดี จื้อเปิ้นบ่ได้ประกาศหื้อก็ดี อาตมาภาพในฐานะตี้เป๋นคน เป๋นสะพานบุญบอกบุญกับศรัทธาญาติโยม ต้องขอสุมาอภัยกับอี่ป้ออี่แม่ตังหลายเป๋นอย่างสูง แต่อาตมามีความเจื้ออยู่อย่างนึ่ง ศรัทธาญาติโยมนี้ ตี้ฮ่ายฮอมมาก็บ่ได้กึ๊ดว่าจะต้องประเคนเองหรอก แต่ได้มาร่วมบุญกับเปิ้นก็ภูมิใจ๋แล้วเนาะ อย่างน้องสาวอาตมาเดินทางมาจากเมืองปานปู้นนะ โยมน้องไลนะ ภัคมล บุตรประสานี่ ตะวาก็บ่ได้ประเคนสักกำอะ แต่ก็ได้มาร่วมงานเนาะ ได้มาเป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์ ต่อไปก็จะติดต๋ามลำตวยกั๋นนะ หมู่เฮานี่มันละกั๋นบ่ได้ ซัวกั๋นตึงบ่ได้ ปี้น้องต๋ามลำปางทุกท่านทุกคนเนาะ แม่ยายปุ๋ย ป้อพรหมมานี่มาจ๊ามาสายหน่อย แต่ว่าก็โจคดีตี้มาได้ฟังธรรมพุทธาภิเษก มาฟังเปิ้นสวดเบิก เปิ้นมีงานขาวดำตี้บ้าน แต่อุตส่าห์มาต๋อนบ่ายแล้ว ฮู้ว่าเปิ้นจบงานแล้วก็ยังมากั๋น ก็ต้องขอขอบคุณโยมป้อโยมแม่ตังหลาย ปี้น้องตังนาขวางนาฟานเนาะ นาขวางนาฟาน แม่เสียเขา ป้อเนกเขา แล้วก็แม่สมคิดราชบุรุษ แล้วก็ตังโยมป้อโยมแม่ทุกท่านทุกคนนะเนาะ ถ้าอู้เอ่ยไปมันเสี้ยงนะ แต่ก็ถือว่าทุกท่านทุกคน อาตมาขอขอบคุณตี้ฟังรายก๋านอยู่ก็ดี บ่ได้ฟังต๋อนนี้ก็ดี ขอบคุณทุกท่านเป๋นอย่างสูง ขอบคุณแตนครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธีตวย เอาละศรัทธาญาติโยมเนาะ เหลือเวลาในช่วงชั่วโมงนี้แหมเล็กน้อย จะหื้อศรัทธาญาติโยมได้โทรเข้ามาอู้มาเอ่ยกั๋นก่อนเนาะ ก่อนตี้จะพักเบรกแล้วไปสู่ชั่วโมงตี้สอง 0808844173 เน้อ 0808844173 ใผฟังอยู่ โอ้ ต้านอาจ๋ารย์ อี่แม่บ่ได้ไปเน่อ หรือว่าอี่แม่ไปแล้วจะได้บ่ตั๊กกั๋น โทรมา โทรมา บางพ่องก็มา แต่ว่าบ่ได้ปบปะกั๋นเนาะ 0808844173 บางพ่องก็มา บางพ่องก็มาเซาะหา คนต๋นใดต้านอาจ๋ารย์สมชาติ บ่เกยหันหน้ากั๋นกำเตื้อ โอ้ อันนี้กาต้านอาจ๋ารย์สมชาติอี้นะ บางพ่อง โอ้ อี่แม่ก็นึกว่าตั๋วน้อย นึกว่าเป๋นผอม เป๋นว่าอ้วนเหียกั๋นนี่อี้นะ โยมป้อโยมแม่ตังหลายเนาะ ตี้ได้ฮู้ได้หันกั๋น โอ้ แม่สมบูรณ์ วันไร่ ศิลาทอง ทีแรกว่ามาบ่ได้ แต่วานี้มาได้ สาธุเน่อ สาธุอี่แม่ เจ้า ตื่นแล้วเนาะ ตื่นเจ๊าลู่นี่ ตื่นแล้ว รอฟังลูก อ๋อ สาธุ สาธุ ก็ว่าแม่นี่เอาละอ่อนไปส่งรถเครื่องไปกั๋น โอ้ แล้วก็กลับกี่โมงอะ กลับมาเถิงบ้านเที่ยงครึ่งพอดีอะ มาไปจัดเจ๊าลู่ มันละอ่อนเขาตากผ้าไว้นี่อะ โอ้ ฝนตก โอ้ ฝนตกดีตกงามตะ ตะวาเนาะ แต่ก็ น่ะ แล้วงานแล้วตก มันก็เลยมาให้ฟังเขาให้กำเดียวอันนั้น อ๋อ เจ้า เจ้า เออ สาธุ เออ ขอบคุณแม่นะ เจ้า จ้า สาธุ เอ้า ปันกั๋นคนน้อย สันกั๋นคนน้อย จ้า เจ้า เจ้า เอ้า 21 อะหยังตะกี้น่ะ เอ้า แม่อุ๊ยอินนี่มาก็มา โทรมาดี ยังค่ะ มาก็มา โทรมาดี เนี่ย หื้อได้ฮักกั๋นเนี่ย สาธุแม่ เออ ฟังเนาะ ฟังเสียงหวานอย่างนี้เนี่ย ดีอย่างนี้ เนี่ย สมบูรณ์ ว่าถ้าก่อนยังไม่ตื่นนึ่งเลยนะ โอ้ย ตื่นเจ๊าแต๊ ฟังเพลงอย่างตี 1 ฝันหันเลยนะ ฝันหัน อ๋อ ฝัน เออ เจ้า สาธุ สาธุ บุญฮักษาอี่แม่นะ โอ้ เหมือนกั๋นนะ บุญฮักษากั๋นนะ จ้า อ่ะ สายที สายที อ่ะ ปันกั๋นคนน้อย คนน้อย แม่สุแก้ว แม่สุแก้ว เจ้า กราบไหว้สาเน่อ ต้านพระมหาเจ้า เจ้า แม่ บุญเต็มๆ ไปเลยเน่อ โอ้ ฟัง โอ้โถ เตวบุตรบรรดากับโปรยน้ำมนต์ลงมา เออ นั่นน่ะ โอ้ เป๋นบุญเต็มๆ ไปเลยเน่อ แต่ว่านะ ปลื้มอกปลื้มใจ๋ ดีอกดีใจ๋ เจ้าแม่ อยู่บ้านนี่ โอ้ย ได้บุญเต็มๆ อะ ได้ฟัง ได้ฟังตลอดเนาะ โอ้ ขอบคุณ แล้วกราบไหว้สา จ้ะ สาธุ สาธุเน่อ จ้ะ ต้านพระมหาเจ้า แม่ฟังตลอดเน่อ สาธุ สาธุ ขอบคุณแม่สุแก้ว ศิลาพรเน่อ อี่แม่ได้ฟังตี้บ้านตลอด เจริญปอน 2161 จากตังใดอี่แม่ ส่งของมาได้รับหรือยังจ๊ะ อ๋อ ได้รับแล้วแม่เล็ก หมดแล้ว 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 ได้มาถึงปั๊บ โอ้ เอาเลี้ยงคนเลย อร่อยมาก นี่นะ โยมอย่า โยมดีใจเมื่อวานฟังทั้งวัน โอ้ สาธุ คลื่นสีขาว ท่านอาจารย์ได้ลิงก์สัญญาณไป เอ้ย ว่าท่านไม่ได้เป็นโฆษก มีพระองค์อื่นเป็นโฆษก ใช่ ใช่ เป็นทางมอบหมายงานกันเรียบร้อยนะ อาตมาเป็นฝ่ายประสานงานด้านอื่นแม่ เมื่อวานนะ เมื่อวานเนี่ย สาธุแม่ ก็ท่านอาจารย์บอกว่ากรุงเทพฯ กรุงเทพฯ มันก็โทรมาท่านอาจารย์เนาะ จ้ะ ไปที่วัดสันน้ำปลา ไปที่เดียว 3 ไปวันเดียว 3 วัน อ๋อ สาธุ โยมแม่ขออนุญาตนะ อ่ะ ปันกั๋นคนน้อย ปันกั๋นคนน้อย อ้าว เจริญปอนแม่น้อยอุทุดีนะ โยมแม่นะ แม่เล็กธรรมะอัดเนาะ โยมแม่เปิ้นอันส่งเมี่ยงคำนะ เมี่ยงคำมา โอ้ ก็ปอดีเลี้ยงคนได้ เจริญปอนแม่น้อยอุทุดี เจ้า แม่ฟังอยู่เน่อ แม่ฟังสวดเบิกตึง 4 วัน เจ้า คุ้มค่า คุ้มค่า เจ้า แล้วก็สวดเบิกจบ แล้วก็แม่ฟังไว้ตี้เปิ้นสวดธรรมจักรแหม จบเลย เจ้า ได้ปอนได้หยังตวยเปิ้นหมดอะ โอ้ ดี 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 อี่แม่ เจ้า เจ้า สาธุ ขอบคุณแม่เน่อ เจ้า เจ้า แต่แม่บ่ได้ไปเนาะ เออ เป๋นหยัง เป๋นหยัง อี่แม่ สาธุ เออ เออ สวด เออ เจ้า เหมือนกับมาอยู่ในนี่ละ คนบ่ได้มา เหมือนกับเอาใจ๋เอาหูมาอยู่ตวยงานเฟซละ แม่ยายพร นมัสก๋านเจ้า โอ้ ยายพรฟังวันค่ำก่อ ฮะ ฟังจ๋นจบ โอ้ น่ะ ฟังจ๋นจบ ได้ฟังธรรมตวยเนาะ เออ เออ ได้ฟังธรรมพุทธาภิเษก ได้ฟังสวดเบิกไปแหม ตุ๊ม่วนนันสันเล้า ขอบคุณแม่ยายพร เอ้า นอนฟังไปติ๊กๆ นะ เออ เป๋นเปื้อนกั๋นอยู่ เจริญปอนแม่น้อมสุภาวงศ์ เจ้า สาธุเจ้า ตกแต่ เต้า อี่แม่บุญตะเนาะ บุญนักบุญหลาย แต่วานี้แล้วงานแล้วฝนซะ นั้นว่าบ่ค่อยตกเนาะ นั่นๆๆๆ ก็อันก็แปลกนะ ฝนอี่แม่ วันก่อน ดีเจ้า เออ สาธุเด้อ เจ้า ได้ไหวกรรม เออ เป๋นหยังเน่อ ขอบคุณแม่ยายน้อมเน่อ อ่ะ 0808844173 0808844173 เน่อ แม่นวลยอดคำปาน โยมแม่มาแล้ว ไหว้สาเจ้า แม่ฟังอยู่เน่อ ส่งใจ๋ไปเน่อ ระวังนะ ได้ฟังตางวิทยุจ้า จ้ะ ก็ว่าไปเก็บอันกาแฟเหียก้า แต่ว่า เก็บกาแฟก็เอาวิทยุไปตวยได้ โอ้ เก็บในบ้านนี่เจ้า อ๋อ เก็บในบ้าน ในบ้านเจ้า เจ้า ได้ยิน ได้ฟังเหตุก๋ารณ์เนาะ ในงานเนาะ เจ้า เออ สาธุ ฟังเสียงเมื่อคืนนี่นะ เมื่อคืน แม่ก็ฟังอยู่ อ๋อ เจ้า อี่แม่ จ้ะ ใจ๋ไปปู๊น หูอยู่บ้านหื้อฟังเนาะ เออ เจ้า สาธุแม่ เป๋นก๋ำลังใจ๋เน่อลูกเน่อ สาธุโยมแม่ สาธุ สาธุ เจ้า งานลุล่วงไปด้วยดีเนาะ เจ้าแม่ เจ้า เจ้า เป๋นบุญเป๋นกุศลเนาะ เจ้า สาธุ สาธุเจ้า อ้าว ศรัทธาญาติโยมเน่อ อ้าว ปันกั๋นคนน้อย ปันกั๋นคนน้อย เจริญปอนแม่ซิมมุนีแก้ว เจ้า อี่แม่ฟังตลอดตังน้ำตังน้ำแม่เจ้าไปเถิงวันก็เต้าจบหมด จบเรื่องแล้ว แต่ว่านะ เจ้า ได้ถ่ายทอดหื้อเนาะ เจ้าเนี่ย เออ ใจ๋ดีใจ๋รักนี่เนาะ ฝนก็ตกเนี่ย เออ อินดูเจ้าเลย ฝนตก ฝนตกหนักกระดุก โอ้ หนักกะแม่ โอ้ หนัก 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 น้ำฮ่วงหมดอะ หนักเนี่ย โอ้ ฝนตก ฝนตกห้าแก้วอย่างนี้ ฝนทิ้งไม่เจ็บ ฝนห้าแก้ว ฝนห้าแก้ว ต้นบุญเกิดแล้ว ฝนห้าแก้วตกหำ เอาเพื่อนคุยอัน ดอกหยัง ดอกแก้ว แก้ว อู้ ใครไปหลอกของเนาะ สาธุเน่อ อ้าว ปันกั๋นคนน้อย ปันกั๋นคนน้อย อ้าว แม่วินนาจารามาแล้ว 0808844173 เน่อ แม่วินฮับแล้ว เจริญปอนแม่วิน พระอาจ๋ารย์ ไหว้สาพระอาจ๋ารย์ เอ้า กึ๊ดเติงหาอี่แม่ บ่ได้หันกั๋นสักกำ ม่วนก่องานขึ้นบ้านใหม่ เจ้า ขึ้นบ้านใหม่แหละ แต่ว่าก็ดนตรีมันก็เอามาเนาะ ยังมืดฝนแม่ก็กลับบ้าน กลับบ้านแม่ เจ้าแม่ โอ้ พระอาจ๋ารย์รถ เดี๋ยวพระอาจ๋ารย์นพดลเปิ้นเอาอันน้ำมนต์มาเถิง แหมแม่น้อย เออ นะ อี่แม่หอบฟ้าฝน แก่พระอาจ๋ารย์ ก็ลงมาหวด โฟม โฟมหัวแม่ด้วยนะ ดู โอ้ เปิ้นโฟมน้ำมนต์ไปหาปุ้นเนาะ เจ้า เออ โอ้ แม่เถิงซื่อเลย โอ้ สาธุ สาธุเนาะ ยังไหว้ยังสาอยู่เน่อพระอาจ๋ารย์ โอ้ สาธุ ขอบคุณ ไหว้ยังสาเถิงปะตึกปะเทือนะ ดู เจ้า เจ้า อี่แม่ก็อันหื้อลูกเณรเปิ้นจัดรายก๋านไปเถิงต้านเสน่ห์กาหลงตวยอี่แม่ เจ้า สาธุ ฟังแต่เสน่ห์กาหลงอยู่คืนนะ จ้า จ้า สาธุ ขอบคุณแม่เน่อ เออ มีเวลาจะไปแอ่วหาแม่ เจ้า สาธุ สาธุ รักษาสุขภาพเน่อพระอาจ๋ารย์ เจ้า แม่ แม่ก็เหมือนกั๋นนะ ต้องพักผ่อนอยู่เน่อ สาธุ พักผ่อนบ่ได้เน่อ เออ นั่นก่ะ วันนี้ก็ขนของแหมกำ สาธุ สาธุ เจ้า เจ้า สาธุ สาธุเหมือนกั๋น เอ้า ศรัทธาตังใดตะกี้น่ะ แม่อ่อนแก้ว อ๋อ แม่อ่อนแก้ว บ้านยางอ้อยใต้ อ่ะ แม่อ่อนแก้วโทรมาแหมไหม แม่อ่อนแก้ว บ้านยางอ้อยใต้ 0808844173 เน่อ โอ้ อี่แม่เถิงบ้านกี่โมงนี่ เจริญปอน แม่เถิงบ้านกี่โมง บ้าน 6 โมงเจ้า ดูเสียงไห้หยังเนี่ย เป๋นหวัดเป๋นไอกะ เออ ฝนตก คอแหบ เออ ฝนตกห้ำก่อตะวันเนี่ย บ่ห้ำเจ้า ตังเป้ ฝนตกไปยังหมู่เลยหลับกั๋นต๋ายเลย โอ้ โอ้ย ฝนตกอันเป้ฝนตกหลายอี่แม่ ได้ยินแต่น้ำย้อยจึงจะขาปุ๊บปักปุ๊บปักเนี่ย เออ เจ้า เจ้า ฝนตกบ่ฮู้เลยหลับ แต่หลับว่า โอ้ เที่ยงนั่นแหละ เออ จ้ะ มันเดินทางไก๋อะ เดินทางไก๋แล้วเฒ่าด้วยเนาะ เฒ่าแล้ว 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 หันหน้าหมู่อี่แม่เขาดีใจ๋ เออ เดี๋ยววินาไปนอนตวยปุ้นละ เออ สาธุนะแม่นะ นี่ก็ดีใจ๋ขนาด เออ ต่าง นะก็ เออ นะ ขอบคุณแม่เน่อ เจ้า สาธุ สาธุเนาะ เออ ผูกพันเป๋นแม่เป๋นลูกกั๋น เจริญปอนแม่ย่า เจ้า ไหว้สาเจ้า แม่ย่าคำเซาะหาแม่ แต่ว่า โห มาก้าอีก กึ๊ดหาแต่เนิง แม่หลบร้าน ปิดร้าน หนีร้าน แม่ตุ่นแก้วโทรไปบอก ย่า ย่าอยู่ตี้ไหน เปิ้นถ่ายทอดนะ ไหน อ๋อ แม่อยู่ร้าน ถ่ายทอดแล้วจ้า ถ่ายทอดแล้วเจ้า แม่ แม่จะบอกเขาละอ่อนร้าน แม่จะไปก่อนเน่อ แม่จะกลับบ้านก่อน วันนี้แม่ขอกลับเจ้ากลับมา เถิงบ้านแม่ทอดก็มาฟัง จะเข้าไปแลงฝนตก เจ้า มา โอ้ ใจ๋ก็ตึงอยู่เพ่เนาะ เปิ้นว่ากั๋นแต๊ ใจ้เจ้า ตั๋วอยู่บ้านใจ๋อยู่เพ่ อบอุ่นใจ๋ แต่ว่าศรัทธาก็นัก ครูบาอาจ๋ารย์ก็หลายนะ แม่ก็ดีใจ๋ด้วยเนาะ อ๋อ แต่ว่าอัน ตุ๊ลุงน้อยจะโทร ส่งไลน์มาตลอดอะ แม่บอก โอ้ จ้า จ้า เปิ้นถ้าจะว่าง เปิ้นจะจิ้มมา เปิ้นถ้าจะเอ็นดูเนาะ เจ้า เจ้า แล้วแม่ก็ว่าจะไปหาเปิ้น วันหน้าเอาไปเนาะต้านเนาะ ไปก่ะ ไปก่ะ เนาะ เจ้า อีแม่ วันหน้าเอาไปถือโอกาสสักกำ แม่ว่า เจ้า แม่จะไปหาเปิ้น ว่าแม่อย่าบ่เสียสัจจะ เออ ไป ไป ไปแม่ เออ แม่จะไปก็บอกเน่อ จะปาไปส่ง เจ้า เจ้า แม่ก็ว่าอันน่ะ เจ้า เอาเหมารถตู้ไปเนาะ สาธุเจ้าแม่ แต่ตี้ได้ยินว่าวันตี้ 7 หยังก็ เปิ้นจะหยังก็เมษา วันจักรีอะ เมษา วันจักรี วันตี้ 6 อีแม่ จะอันเฮาจะไปจ้วยสร้างก๋ำแปง จะอันไปตานผ้าป่าก๋ำแปงตี้อันวัดพรหมมงคลต้าล้อแม่ เฮาอาจจะได้ไปต๋อนนั้นเนาะ เจ้าแม่ ถ้าบ่มีหยังติดขัด เฮาอาจจะได้ไปกั๋นต๋อนนั้น ใจ้ แม่จะไปต๋อนนั้น แม่ทำไปวันหยุดเนาะ เออ เจ้า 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 สาธุเจ้าแม่ เจ้า ตั้งใจ๋ไว้ก่อน สาธุ สาธุ เจ้า ไหว้สาเจ้า เจริญปอนซ่า 53 เจริญปอนแม่ ไหว้สาเจ้า เออ จากตังใดเนี่ย เบอร์ใหม่กา เจ้า อัน น่านเจ้า โอ้โห คนเมืองน่าน คนงามจื้อหยัง จื้อแม่สมฤทธิ์เจ้า โอ้ สมฤทธิ์นี่ ครั้งแรกก็โทรมานี่ เจ้า โทรไปวันนั้นครั้งละเจ้า โอ้ บ่ได้บันทึกของอีแม่ไว้เนาะ แม่สมฤทธิ์เมืองน่านเนาะ เจ้า ขอบคุณอีแม่ แต่ว่าฟังรายก๋านก็ตางเมืองน่าน บ่ได้ถ่ายทอดไปก้า แต่ว่า ฟังทุกวันน่ะ โอ้ ดีก่ะ ดีก่ะ อายุเต้าหื้อปี๋นี้ อายุได้ 74 เจ้า โอ้ 74 งวดนี้มา บ่ฮู้ 74 นี่ เจ้า เอ้ย อยู่บ้านตังใดจ้า เมืองน่านนี่ อำเภอหยัง อยู่บ้านนาเหลียงเจ้า โอ้ นาเหลียง เออ วันนั้นโทรมาแล้ว แต่ลูกนาเหลียงนี่ เจ้า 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 เออ ฟังชัดเจนดีเนาะ ตังปุ้นเนาะ เจ้า เออ ปี้น้องตังเมืองน่านก็ฟังหลายอยู่เนาะ เจ้า สาธุแม่เน่อ เจ้า บุญฮักษา โยมแม่สมฤทธิ์นะ เมืองน่าน ปุ้นดู ศรัทธาญาติโยม 8352 นะ จากเมืองน่าน สาธุ สาธุ สาธุบุญกับปี้น้องเมืองน่านหลายคนเน่อ ตี้เปิ้นฟังอยู่ เอ้า ศรัทธาญาติโยม ช่วงนี้ ขอพักเบรกสักกำ ก็เดี๋ยวเฮามาพบปะกั๋นในชั่วโมงตี้สองเน่อ สำหรับใผตี้ยังโทรบ่ตันในชั่วโมงแรกนี้ ชั่วโมงตี้สองเฮามาพบปะกั๋นเนาะ อนุโมทนาบุญกับทุกท่านทุกคนตี้ติดต๋ามรับฟังรายก๋านอยู่ในขณะนี้เน่อ อายุ วัณโณ สุขัง พลัง ชั่วโมงต่อไปปะกั๋นต่อแหมกำ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่ำคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ศรัทธาสาธุชนตังหลายได้ฟังเพลงธรรมะคั่นรายก๋านไปสองเพลงนะ ก็เป๋นเพลงประจ๋ำ เป๋นเพลงเดิมๆ นะ ฟังเพลงอื่นมันม่วนใจ๋ คนจัดรายก๋านชอบเพลงนี้ก็เอาเพลงเนี้ยมาเปิดหื้อศรัทธาญาติโยมฟัง หลายคนถ้าจะร้องได้แล้วเนาะ เจริญสุขเจริญธรรม ธรรมะสวัสดี สวัสดียามเจ๊านะ กับศรัทธาเฒ่าแก่ โยมป้อโยมแม่ทุกท่านทุกคนนอนฟังรายก๋าน บางพ่องก็ลุกมาแล้วตื่นมาแล้ว บางพ่องก็ไปกาดไปลี บางพ่องก็ โอ้ นอนบ่หลับ นอนฟังวิทยุไป ดีกว่าป่อยหื้อความกึ๊ดมันเตลิดเปิดเปิงไป ขับค่อยขับกึ๊ดเนาะ ได้ฟังเปิ้นโทรศัพท์มาหาก็ โอ้ เป๋นบรรยากาศตี้คุ้นเคย เป๋นบรรยากาศตี้มีความสุขนะ ฟังคนนั้นคนนี้โทรมาหาตุ๊เจ้า โทรมาสนทนาอู้จ๋ากั๋น ศรัทธาญาติโยม กำอู้บางกำ หยอกกั๋นเล่น อู้กั๋นเล่นไปเนาะ โยมแม่โยมป้อตังหลายเปิ้นก็เคารพนับถืออาตมา อาตมาก็เช่นเดียวกั๋น นับถือคนเฒ่าคนแก่ เป๋นปู่ต๋าน้าลุง เป๋นป้อเป๋นแม่ก็อู้จ๋าอู้เอิ้นอู้เล่นกั๋นไปพ่อง ตี้สนิทสนมกั๋น เป๋นก๋านสนทนากั๋นนะ เอาบรรยากาศหื้อผ่อนคลายสบายๆ ตี้นอนก็นอนฟังไปเนาะ บ่มีผิดหยัง บางพ่องก็ อู้ นอนฟังธรรมจะเป๋นบาปก่ออาจ๋ารย์ มันจะไปบาปหยังบ้านเฮาเนาะ แต่ถ้าไปฟังธรรมะตี้ในวัดในวาในวิหาร ตี้เปิ้นเตสน์อยู่ เฮาไปนอนอุ้มปุ้มตุ๊เจ้าเตสน์บนธรรมาสน์อย่างอี้ก็อาจจะบ่เปิงนะ ศรัทธาญาติโยม อันนี้ก็บ่เป๋นหยังฮะ บ้านใผบ้านมันนอนฟัง นอนฟังกั๋นไป ตี้ตื่นมาก็เยียะก๋านกั๋นไป ครอบๆ แคบๆ ก็ฟังอันวิทยุไปตวยนะ วันนี้อาตมาภาพพระมหาสมชาติ ชาตปัญโญ วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋านเนาะ เป๋นเปื้อนกับศรัทธาญาติโยมอยู่ในพื้นตี้ตรงนี้ ต๋อนเจ๊าๆ ได้มาสนทนากั๋น ได้มาอู้มาจ๋ากั๋น เอาบรรยากาศของงานมาอู้เถิง มาขอบคุณศรัทธาญาติโยม บ่ครบบ่ถ้วนกู้คนนะเนาะ ศรัทธาญาติโยม แต่ว่าทะลุไปหมดอะ ทุกท่านทุกคนตี้เมตต๋ามาร่วมก๋านกุ้มงานก็ดี บ่ได้มาก็ต๋ามเต๊อะ ต้องถือว่าอาตมาภาพและท่านอาจ๋ารย์ใหญ่พระมหานพดล สุวรรณเมธี มีความสำนึก มีความฮู้สึกขอบคุณกับทุกท่านทุกคนตี้เมตต๋ามาสร้างสีสัน มาเป๋นก๋ำลังใจ๋หื้อกั๋น มาจ้วยก๋านจ้วยงาน ทุกท่านทุกคนคือผู้ตี้ทำหื้องานตะวานี้สำเร็จลุล่วงไปโดยดี อาตมาตั้งเป้าหมายไว้ว่าขอหื้องานนี้มันเสร็จโดยสวัสดิภาพ ฝนอึมครึมมา 2-3 วัน บรรยากาศอากาศเปลี่ยนแปลงไป ก็บอกหื้อฝนว่า ถ้าจะตกก็แล้วงานค่อยตกเน่อ อี้วะ โอ้ ตะวานี้แล้วงานยังบ่แล้วดี แต่ไล่จั่งซอแล้วศรัทธา ตกมาลึมๆ เนาะ อาตมาเอาผ้าเต็นท์มากางตี้อันเวทีจั่งซอ บางคนก็แซวว่า โอ้ จะเอาฝนตี้ไหนมาหน้านี้วะ เอ้า แต่ว่าถ้าบ่กางไว้จั่งซอหน้อย อาตมาเปียกหมดอะนะ กางเต็นท์กางอะหยังไว้ โอ้ เป๋นว่ากุมฟ้ากุมฝนไปหมดเนาะ ขอบคุณฟ้าฝนโดยตังบนเนาะ ตี้หันอกหันใจ๋แล้ว แล้วกาฝนห่าแก้วตกลงมาปะพรมน้ำมนต์ ทำหื้อคนงานของอาตมาบ่สามารถจะขนโต๊ะขนเก้าอี้ไปส่งสักกำ เต็นท์หยังก็เปียกหมดศรัทธา น้ำเปียกเหมือนกับหน้าฝนเลยนะ เป๋นอัศจรรย์ใจ๋เนาะ ฝนห่าแก้วตกลงมาตะวานี้ เป้าหมาย อู้เถิงเป้าหมายนะ ก๋านทำงานครั้งนี้มีเวลาน้อย ศรัทธาญาติโยม เป้าหมายตี้จะตกแต่งสถานตี้นี่ ในความกึ๊ดนี่ ยังมีแหมหลายอย่างอยู่นะ ตี้จะทำ แต่ทำได้เต้าตี้ทำ เป้าหมายตี้ตั้งไว้อาจจะบ่เถิงตี้สุดของเป้าหมายตี้ตั้งไว้ ตี้กึ๊ดแบบกึ๊ดแผนไว้ในใจ๋ว่าจะทำอันนั้นตรงนั้นตรงนี้อย่างอี้อย่างอี้ เอาไปเอามา ทำได้สักเกิ่งเนี่ยเนาะ ทำซุ้มทำอะหยังหื้อครูบาอาจ๋ารย์ใจ๊เวลาอยู่หลายวันกว่าจะซุ้มอะหยังต่างๆ จะเสร็จสิ้น สำเร็จเสร็จสิ้น แต่ก็เสร็จสิ้นไปด้วยดีเนาะ ไปด้วยดี ตั้งเป้าหมายไว้ตั้งแต่เริ่มต้นทำงานมา ทำงานตระเตรียมสถานตี้มา สุขภาพร่างกายก็บ่ค่อยดี ศรัทธาญาติโยม คนรอบข้างก็เป๋นไข้เป๋นหวัดเป๋นไอกั๋น แต่ก็ต้องจ้วยก๋านจ้วยงานกั๋น ตุ๊ปี้ตะวันก็บ่สบาย ต้านอาจ๋ารย์แหมนะ ตุ๊ปี้อิ๋วก็บ่สบาย เป๋นไข้เป๋นเมื่อยกั๋น คนรอบข้างก็ คนนั้นก็บ่สบาย คนนี้ก็บ่สบาย ก็กั๋วว่า เอ๊ะ บ่ล้างตั๋วเก่าจะเมื่อยจะไข้ ตั้งเป้าหมายไว้ว่า สาธุ ขอ จะใดก็ต๋ามเต๊อะ พระช่วงนี้จะไปไข้ไปเมื่อยไปเจ็บไปป่วยเตื้อ ก็อันนี้ยุ่งงานจะบ่แล้วต๋ามเป้าหมาย ถ้าเจ็บหัวตั๋วฮ้อนมาก็อัดยาไปซะตา เต๊อะ 3-4 วันสุดท้ายนี่สะลึมสะดือหมด จ จัดรายก๋านหื้อศรัทธาฟังวันก่อนนี่ ศรัทธาญาติโยมปอจับได้ ต้านอาจ๋ารย์จะได้อู้เน่อๆ ไป โอ้ ศรัทธาเนาะ คือหลับต๋าบ่ได้อะ ถ้าหลับต๋าก็สูดเลยอะ หลับต๋าก็หงิบไปเลยอะ เออ อันเถิงขนาดนั้นน่ะ สมองมันตึงบอกเนาะ อันยานอน ยาแก้ไข้ ยาแก้ไข้มันคงจะเป๋นยา มันจะผสมยานอนหลับไปตวยอะ มันก็เลยหลู่จะหงิบติ๊กๆ อะ อู้ไปตวย อันต๋าก็จะหลู่จะหลับไปตวย ปากก็จะอู้บ่ไหว อู้เถิงไหนสมองก็ตึ้มสั่งงาน สมองก็เหมือนกับตื้อๆ ไปหมดน่ะ โอ้ จะไหวก็บ่ไหว แต่สุดท้ายก็จบไปเนาะ รายก๋านวันนั้นศรัทธาถ้าใฝ่ฟังก็คงจะจับได้ว่าอาตมานี่หนักแก่ ในช่วงก่อนจะเถิงงานซ้ำครูบาอาจ๋ารย์เมตต๋าส่งเวลา ปั๋นเวลามาหื้อติ๊กๆ อะ วันนี้ว่างก็มาหา อ่านผ่อข้อความตี้ครูบาอาจ๋ารย์ส่งมา โอ้ เหลือแหม 5 นาที ว่างครับอาจ๋ารย์ ก็เข้าไปนั่งจัดรายก๋าน ทั้งๆ ตี้ โอ้ เหน็ดเหนื่อยจากก๋านเตรียมก๋านเตรียมงานน่ะเนาะ คือบ่ใจ้เตรียมบ่ได้นะศรัทธา ทำงานตวย ทำงานตวย ช่างตวยศาลา อันนั้นนั่น อันโน้นอันนี้บ่ตันก็ทำจ้วยเปิ้นไปตวย นี่ก็คือสิ่งตี้ปรารถนาไว้ว่าจะไปไข้ จะไปม่วย จะไปป่วยเตื้อต๋อนนี้ ขอกำเต๊อะ แล้วงานใค่ม่วยก็ม่วยเต๋มตี้ ต๋อนนี้แล้วงานแล้วมันก็บ่เป๋นหยังแหะ ร่างก๋ายมันก็ฮู้สึกว่า เออ แข็งแรงดีแล้วนี่ คงจะอิ่มใจ๋เนาะ กับบุญตะวาตี้งานสำเร็จเสร็จสิ้นไปแล้วก็อิ่มอกอิ่มใจ๋ศรัทธา งานตี้อาตมารับผิดชอบก็คือก๋านตกแต่งสถานตี้ ก๋านตกแต่งสถานตี้ ไล่ตั้งแต่ศาลา อาคารอันลานธรรมศรัทธา ลานธรรมตี้ศรัทธาอี่ป้ออี่แม่ตั้งโฮงทานนั่นนะ ลานธรรมก่อนตี้จะเป๋นอย่างตี้ศรัทธาหันเนี่ย ก็คือมันตึงขี้เหงื่อขี้โขสะปะสะเปดอะ บ่เกยมีใผลงไปเยียะก๋านตังนั้นเลย อิตนะ ตังนั้นก็เป๋นอุก เป๋นโข เป๋นเหล่า เป๋นใบไม้ทับถมกั๋นอยู่หั้น ต้องไปเผี้ยวไปพัดหลังคา ตี้เป๋นหลังคาสีเขียวตี้เปลี่ยนใหม่แตกกั๋น หลังคาแตก หลังคาหัวอย่าง โอ้ เยียะอย่างใดดี พ่องก็ปูกระเบื้อง พ่องก็รื้อหลังคา เตหลังคา พ่องก็ฮ้างกิ่งไม้ตี้มันทับมันถมลงมาบนศาลาหลังคา ศาลาลานธรรมแห่งนั้น ซื้อกระเบื้องมาเปลี่ยน เปลี่ยนกุบหลังคา รื้อใหม่ เตใหม่หมดอะศรัทธา โอ้ เอาหยัง เอาหยังจะตันดี บ่ตันดี จะตันดี บ่ตันดี กั๋วบ่ตัน ขึ้นหลังคาคนเดียว ไล่ใส่หลังคา เพราะกั๋วว่าละอ่อนเขาทำบ่ตัน ถ้ามันบ่ฮู้หลักฮู้ก๋านนี่ หลังคามันครอบกุบบ่ได้ ขึ้นจัดก๋านคนเดียว จ๋นหลังคาแล้วเสร็จ แล้วก็ละอ่อนเปิ้นก็ปูอันตั๋วหนอนเนี่ย อู้ บางคนเนี่ยมือแตกมือหลอกหมดอะ ศรัทธาอี่ป้ออี่แม่ตังหลาย มันอันเป๋นปูนเนาะ ตั๋วหนอนสั่งมาใหม่เนี่ย มันเป๋นปูน มันกัดมือเขา โอ้ หันละอ่อนแล้วก็อินดู เขาบ่ใส่ถุงมืออะศรัทธา ต๋อนหลังก็ซื้อถุงมือบังคับหื้อใส่เนาะ ก็ดีขึ้น จ๋นปูตั๋วหนอนได้เกิ่งนึ่ง งบประมาณก็หมด ต๋อนนี้ก็ตั้งใจ๋ว่าจะปูตั๋วหนอนเพิ่มแหมนะศรัทธา เป้าหมายต่อไปก็คือจะปูตั๋วหนอนเพิ่ม หื้อเต๋มลานธรรมนั้นเลย เพราะในเดือนเมษาจะได้ต้อนฮับศรัทธาญาติโยม แล้วก็ครูบาอาจ๋ารย์ตี้จะมาจัดกิจกรรมรดน้ำดำหัวครูบาอาจ๋ารย์คลื่นสีขาว ตี้วัดบรรพตสถิตอีกครั้งนึ่ง จะจัดสถานตี้ตี้ลานธรรมหั้นน่ะ ยาวสุดปิ๊ดไปจ๋นเถิงใก้จะเถิงประตู๋ปู้นละ ต๋อนนี้จะถมดินเพิ่มเติม จะเอาดินมาถม จะปรับลานธรรมแห่งนั้น จะเอาตั๋วหนอนมาปู ปูตั๋วหนอนมันก็สะอาดแหมน้อย ศรัทธาญาติโยม และอีกอย่างนึ่งเนี่ย ตั๋วหนอนเนี่ยฝนตกมามันซึมลงไปในดินใต้ได้ บ่เหมือนกับเฮาเทคอนกรีตเทอะหยัง ถ้าเทคอนกรีตไปเนี่ย ดินมันจะหายใจ๋บ่ได้ ฝนตกมามันก็สะล้างไปเหีย อันนี้ฝนตกมามันก็ซึมลงไปในดินได้ ทำหื้อความชุ่มชื้นแก่ต้นไม้ใบหญ้าได้ อันนี้ก็จะปูตั๋วหนอนเพิ่มไปแหม ก็คงใจ๊ปัจจัยแหมหลายสตางค์อยู่ แต่พยายามจะทำหื้อมันสำเร็จ กะว่าศรัทธาญาติโยมคลื่นสีขาวมาในช่วงเดือนเมษาก็จะหันลานธรรมตี้ตั้งใจ๋จะทำกับท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ต้อนรับศรัทธาญาติโยมได้อย่างเต็มที่เนาะ ในวันก็กะว่าจะทำตั้งแต่นี้ไปก็จะเริ่มปูตั๋วนอน เริ่มจะพัฒนาจุดตี้จะเป๋นสถานตี้ต้อนรับศรัทธาญาติโยมตี้จะมาร่วมบุญคารวะดำหัวครูบาอาจ๋ารย์คลื่นสีขาวตี้วัดบรรพตสถิตปี๋นี้ แหมเดือนมกรา กุมภา มีนา เมษา 2-3 เดือนก็คงจะปอเนาะ คงจะเป๋นเวลาเพียงพอ บ่อิดบ่เหนื่อยเต้าใด แต่พยายามจะทำหื้อดีตี้สุดเนาะ ศรัทธา ลองมาผ่อกั๋นแล้วกั๋นนะ เมษานี่จะเตรียมงานไว้ต้อนรับศรัทธาญาติโยมตี้จะเดินทาง ปี้น้องคลื่นสีขาวของเฮา เฮาจะมาคารวะดำหัวครูบาอาจ๋ารย์คลื่นสีขาวของเฮาตี้นี่ ทุกรูปทุกองค์จะมากั๋นพร้อมกับศรัทธาญาติโยมทุกพื้นที่ ปี๋นี้เป๋นงานใหญ่เนาะ ปี๋นี้เป๋นงานใหญ่ อยากจะหื้อศรัทธาญาติโยมทุกท่านทุกคนได้มาหันวัดบรรพตสถิต ตี้เกยมาแล้วก็มาแหมเนาะ ตี้บ่ได้มาก็เตื้อ ตั้งเป้าหมายไว้ เฮาจะปะกั๋นปี๋ใหม่ คงประมาณต้น ประมาณบ่เกินวันตี้ 10 เมษา ศรัทธาญาติโยม วันเกิดของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ฮู้สึกว่าจะเป๋นวันตี้ 8 เนาะ วันตี้ 8 เมษา เฮาก็จะมาปะกั๋นตี้วัดบรรพตสถิตอีกรอบนึ่ง เพราะปี๋นี้ได้ก๋ำหนดว่าเฮาจะอัน ก๋ำหนดอันจะจัดงานตี้จังหวัดลำปางแล้ว ท่านอาจ๋ารย์ว่าเป๋นไปได้จะจัดตี้วัดบรรพตสถิตนะ ก็เตรียมก๋านเตรียมงานไว้ คงจะเป๋นวัดบรรพตสถิตอะ ต๋อนนี้นะ วัดบรรพตสถิตแน่นอนละ เท่าตี้จังหวัดลำปางของเฮา วันตี้ 8 เมษานะ ศรัทธา ถ้าเป๋นไปได้ก็จะเป๋นวันตี้ 8 เมษา เป๋นวันเกิดของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธีตวย ท่านอาจ๋ารย์เกิดวันตี้ 8 เมษา เฮาก็จะเอาวันตี้ 8 นั่นน่ะ ลวดเป๋นรดน้ำดำหัวครูบาอาจ๋ารย์ ก็ฉลองวันเกิด แฮปปี้เบิร์ธเดย์ หื้อกับท่านอาจ๋ารย์ตวย ถ้าหลังจากวันตี้ 10 ไปแล้ว ศรัทธาจะบ่ค่อยว่างกั๋นแล้วเนาะ อันนี้ก็ก๋ำหนดแต่เนิ่นๆ ไว้ก่อน คงจะเป๋นไปได้วันตี้ 8 เมษา ครูบาอาจ๋ารย์ก็ได้เปรยๆ กั๋นไว้เหมือนกั๋น เอ้า ศรัทธาญาติโยม ได้อู้ได้จ๋าเรื่องราวต่างๆ ของงาน สิ่งใดตี้ขาดตกบกพร่องไป บ่ได้กล่าวเถิง บ่ได้อู้เถิงใผก็ดีเนาะ ถือว่าอาตมาภาพและครูบาอาจ๋ารย์ฮู้สึกขอบคุณในน้ำจิตน้ำใจ๋ทุกท่านตี้มาร่วมก๋านร่วมงานก็ดี บ่ได้มาก็ดี ส่งปัจจัยไทยธรรมมาร่วมบุญ ทุกท่านทุกคน ถือว่าเป๋นผู้ตี้มีส่วนทำหื้องานฉลองตราตั้งเจ้าคณะอำเภอ ถวายเสนาสนะไว้ในพระพุทธศาสนาของวัดบรรพตสถิตในครั้งนี้ สำเร็จลุล่วงไปด้วยความเรียบร้อย ปัจจัยตี้ท่านสนับสนุนมาทุกบาททุกสตางค์ ได้มาเป๋นประโยชน์กับก๋านจัดก๋านจัดงานครั้งนี้ ถือว่าเป๋นบุญเป๋นกุศลตี้ทุกท่านทุกคนได้ร่วมกั๋น ครูบาอาจ๋ารย์ได้อย่างใด ศรัทธาก็ขอหื้อได้อย่างเดียวกั๋นเนาะ ศรัทธา ตะกี้อู้เรื่องเป้าหมายของตั๋วเก่าตี้ทำงาน เตรียมงานกับครูบาอาจ๋ารย์มา เป้าหมายว่า โอ้ ขอหื้องานสำเร็จลุล่วงได้ ตกแต่งสถานตี้หื้อเป๋นไปด้วยความเรียบร้อย ต้อนรับครูบาอาจ๋ารย์อย่างสมเกียรติเต๊อะนะ จะไปหม่วย จะไปป่วย จะไปไข้ ก็สำเร็จต๋ามกำมะกำปรารถนาตี้ปรารถนาไว้เนาะ ต้องขอขอบคุณร่างกายของตั๋วเองเนาะ ตี้บ่หม่วยบ่ป่วยบ่ไข้ในช่วงตี้มีงานเนาะ สำเร็จลุล่วงไปโดยดี ศรัทธา อู้เถิงว่าเป้าหมายในชีวิต หลายๆ คนก็มีเป้าหมายบ่เหมือนกั๋นนะ ศรัทธา เป้าหมายของก๋านเกิดเป๋นมนุษย์คืออะหยัง บางครั้งบางทีหลายคนก็บ่ทราบ ว่าเฮาเกิดมาเป๋นมนุษย์เพราะอะหยัง มีเป้าหมายอะหยัง ก็อยู่กั๋นไปวันๆ สุดท้ายบางคนก็จากไปโดยตี้บ่มีเป้าหมาย บ่ฮู้ว่าเป้าหมายในก๋านเกิดเป๋นมนุษย์ของเฮานั้นคืออะหยังนะ แต่ก็มีเป้าหมายโลกๆ ทั่วไป เป้าหมายอยากจะเป๋นนั่น อยากจะทำโน่น จะทำนี่ ทำก๋านเกษตรก็ต้องก๋านเป้าหมายว่าปี๋นี้ขอหื้อได้ข้าวนักๆ หลายๆ อี้เนาะ เป้าหมายของก๋านเกิดเป๋นมนุษย์ บางคนก็บอกว่าเฮาเกิดมาเพื่อจะหาความสุขนะ ก็พยายามหาความสุข บางคนก็บ่ฮู้แหม ความสุขคืออะหยัง บางคนเอาความสนุกสนานวันๆ เป๋นความสุข นี่ บางคนบอกว่าเกิดมาเพื่อจะสร้างสิ่งดีงามหื้อแก่โลก เออ อันนี้ก็เข้าท่ามาหน้อย สร้างสิ่งดีงาม ก็พยายามสร้างสิ่งดีงามหื้อกับโลก บางคนก็บอกว่าเกิดมาเพื่อจะเป๋นคน เพื่อคน บางคนก็เกิดมาเพื่อคนตี้ตั๋วเก่าฮัก แหม บางพ่องก็บอกว่าเกิดมาเพราะแม่ญิงคนนี้ พอได้แม่ญิงคนนี้ ได้สามีคนนี้ไปแล้ว โอ้ เขาเป๋นคนนี้ก็ฮักเขา แล้วก็เข้าใจ๋ว่าตั๋วเก่าเกิดมาเพื่อคนตี้ตั๋วเก่าฮักเนี่ย พอมีลูกมีเต้าก็ ต่อมาก็บอกว่าเกิดมาเพื่อลูกนี่ เกิดมาเพื่อลูกเพื่อเต้า เพื่อลูกเพื่อเต้า ฮักลูกเนาะ เมื่อก่อนว่าฮักสามีฮักภรรยา บ่าเดี่ยวนี้เปลี่ยนแล้ว อยู่มีชีวิตอยู่ตึงวันนี้เพื่อสูเนี่ย เพื่อลูกเนี่ย บ่ใจ้เพื่อป้อมัน เพื่อแม่มันนะ ก็เปลี่ยนไปต๋ามเหตุก๋ารณ์ ต๋ามสถานก๋ารณ์ตี้ตั๋วเอง เป้าหมายอาจจะเปลี่ยนไปต๋ามภูมิปัญญาของแต่ละคน มีเป้าหมายในชีวิตตี้แตกต่างกั๋นไป ศรัทธาญาติโยม แต่สำหรับพระพุทธองค์แล้ว ท่านบอกว่าเป้าหมาย ท่านได้ฝากเป้าหมายในชีวิตไว้สำหรับมนุษยชาติอย่างชัดเจน เป้าหมายของก๋านเกิดเป๋นมนุษย์ในทัศนะของพระพุทธเจ้าก็คือเพื่อจะดับกิเลส ศรัทธา เป้าหมายสูงสุดนะ เป้าหมายของแต่ละคนอาจจะเป๋นขั้นเป๋นต๋อนตี้บ่เหมือนกั๋น หรือว่ามีความสำคัญแตกต่างกั๋น ระยะสั้น ระยะยาว ระยะก๋าง ระยะยาวอาจจะบ่เหมือนกั๋น อาจจะเปลี่ยนแปลงเป้าหมายไปเรื่อยๆ แต่เป้าหมายในชีวิต ในความหมายของพุทธศาสนาของพระพุทธเจ้าก็คือสูงสุดของชีวิตอะ เป้าหมายสูงสุดก็คือก๋านดับกิเลส ดับกิเลส และตี้สุดของทุกข์นะ หื้อแจ้งก็คือก๋านดับความบ่ฮู้ ดับความทุกข์ ดับอวิชชาหื้อได้ นั้นคือเป้าหมายสูงสุดของก๋านเกิดเป๋นมนุษย์ของคนทุกๆ คน อันนั้นคือเป้าหมายสูงสุด ปรารถนาทุกความสำเร็จ อยากจะได้ อยากจะมี อยากจะดี อยากจะเด่นอย่างต่างๆ นั้นเป๋นเป้าหมายรอง แต่เป้าหมายสูงสุดนั้นก็คือก๋านดับกิเลส ดับเหตุแห่งทุกข์ ดับอวิชชาความบ่ฮู้ หื้อเป๋นคนตี้มีแสงสว่างตางปัญญาเกิดขึ้น กิเลสเกิดขึ้นก็ฮู้ว่ามันเกิดขึ้น สามารถดับกิเลส ดับความทุกข์นั้นได้ ถ้าดับความทุกข์ได้ก็เรียกว่าสามารถหักวงล้อแห่งวัฏฏะสงสารทุกข์ ความทุกข์ตี้เกิดขึ้นกับเฮา ดับก๋านเวียนว่ายต๋ายเกิด อย่างพระพุทธเจ้าและพระอริยสาวกตังหลาย เปิ้นได้ฮู้ตันกิเลส บอกว่า โอ้ นายช่างผู้ก่อสร้างเรือน บัดนี้เฮาฮู้จักต้านแล้ว ต้านบ่สามารถจะสร้างเรือนหื้อกับเฮาได้อีกแล้วนะ เจ้าฟ้าใบระกา ฐานรากของบ้านตี้ต้านสร้างเฮาตัดได้เรียบร้อยแล้ว เฮารื้อออกหมดเสี้ยงแล้ว ต้านบ่สามารถจะสร้างบ้านหื้อเฮาได้แหมแล้ว บ้านในตี้นี้ก็คือก๋านจิตตี้ปรุงแต่งนั่นเอง ศรัทธา สามารถดับก๋านปรุงแต่งได้ ก๋านเวียนว่ายต๋ายเกิดในวัฏฏะสงสารก็เป๋นอันสิ้นสุด อันนี้คือเป้าหมายสูงสุดของทุกชีวิต คือก๋านดับกิเลส ดับเหตุแห่งทุกข์หื้อได้ ฮู้แจ้งต๋ามความเป๋นจริงได้ อันนี้เรียกว่าเป้าหมายสูงสุดของชีวิต คนเฮาตั้งเป้าหมายในชีวิตมาแล้วนับบ่ถ้วน ศรัทธา แต่ขอหื้อเจื้อเต๊อะว่าทุกเป้าหมาย ทุกความปรารถนา ทุกความสำเร็จ ทุกความอยาก อยากมี อยากได้ อยากเป๋น เฮาล้วนเคยบรรลุมาแล้วก่อนหน้านี้ทั้งสิ้น คงเหลือเพียงเป้าหมายเดียวเท่านั้นตี้เฮายังบ่เกยบรรลุ นั้นก็คือเป้าหมายแห่งความบ่เกิดนะ บ่เกิดบ่ต๋าย เช่นนี้ แล้วถ้าชาตินี้เฮายังตั้งเป้าหมายเก่าๆ ซ้ำๆ เดิมๆ ชีวิตเฮาคงบ่ต่างอะหยังกับนิยายตี้มันผ่านมาผ่านไปต่างๆ เล่าซ้ำแล้วซ้ำเล่านะ เปลี่ยนแต่เพียงจื้อ เปลี่ยนแต่หน้าต๋าคนแสดง เสื้อผ้าหน้าผม แต่ว่าเป๋นนิทานเรื่องเก่า ก็คือก๋านเวียนว่ายต๋ายเกิดอยู่นั่นเอง ถ้าเฮาอยากจะป๊นจากกงจักรของความทุกข์ตังหลาย หรือว่าก๋านครอบงำของกิเลส สิ่งตี้เฮาจะต้องทำก็คือต้องหยุดคิดพินิจใคร่ครวญโดยสติปัญญาสัมปชัญญะของเฮา อัตภาพความเป๋นมนุษย์คือสิ่งตี้ล้ำค่าอันหาตี้สุดบ่ได้ ทุกวันตี้เฮากำลังใจ๊สิ่งล้ำค่าตี้ว่าเพื่อแสวงหาสิ่งใดอยู่ ศรัทธา สิ่งล้ำค่าของชีวิตก็คือเฮาแสวงหาอะหยังอยู่ แสวงหาความหลุดป๊นก็ต้องเปิ้งธรรมของพระพุทธเจ้า เป๋นพระสงฆ์องค์สังฆเจ้าก็ต้องทำหน้าตี้ของตั๋ว ปฏิบัติดีปฏิบัติชอบ ในพระพุทธศาสนาทุกรูปทุกองค์ ท่านผู้ตี้มีศีลใฝ่ธรรม ใฝ่ความเจริญ ใฝ่ก๋านภาวนา ในฐานะตี้อยู่ในเส้นตางตี้ควรจะเป๋น ก๋านในตี้ได้มาเกิดเป๋นมนุษย์ในชาตินี้ เฮาก็ต้องสั่งสมหนตางเนาะ สั่งสมบุญเพื่อจะไปสู่ความหลุดป๊น มีเป้าหมายในชีวิตแต่ละขั้นแต่ละต๋อนก็ต้องมุ่งไปสู่เป้าหมายตี้สูงสุดในชีวิตของเฮา ครูบาอาจ๋ารย์เปิ้นเกยบอกว่า ตางเดินของชีวิต ลู่ตางของชีวิตของแต่ละคนนั้นอาจจะบ่เหมือนกั๋น แต่ลู่ตางสำหรับก๋านจะหลุดป๊นจากก๋านครอบงำของกิเลสนั้นต้องเป๋นตางเดียวเท่านั้น ก็คือเส้นตางสาย เรียกว่าสัมมาทิฏฐิ หรือว่ามรรคมีองค์แปด มรรคมีองค์แปดของพระพุทธเจ้า คือเส้นตางลู่วิ่งตี้จะนำเฮาไปสู่ความหลุดป๊น สู่เป้าหมายสำคัญสูงสุดในชีวิตของเฮา เฮามีเส้นตาง เฮามีลู่ตางแล้ว เฮาตั้งเป้าหมายไว้แล้ว ถ้าเฮาบ่ออกนอกเส้นตาง เฮาเดินไปต๋ามเป้าหมาย เดินไปต๋ามหนตางตี้จะไปสู่ความหลุดป๊น ตั้งความปรารถนา ตั้งกำปรารถนาไว้ ขอหื้อข้าพเจ้านี้ได้ไปสู่เป้าหมายสูงสุดในชีวิต คือก๋านดับกิเลสได้ ดับกิเลส ดับความตุ๊กข์ในจิตในใจ๋ของเฮาได้ ก็คือดับความอยาก ถอนไฟราคะคิ โทสะคิ โมหะคิออก บ่ได้เติมเชื้อไฟเข้าไปใหม่ ศรัทธา เอาน้ำคือน้ำธรรมคำสั่งสอนของพระพุทธเจ้าไปดับกิเลสในจิตในใจ๋ ดับความอยากในจิตในใจ๋ของเฮาได้ เป้าหมายในชีวิตก็จะผุดขึ้นมาหื้อเฮาได้ลิ้มรสความสุขความสงบเย็นนั้นได้ ตราบใดตี้เฮายังบ่ถอนไฟคือราคะ โทสะ โมหะออกจากจิตจากใจ๋เฮา เป้าหมายของชีวิตคือความสงบเย็นมันก็คงจะผุดจะโผล่ขึ้นมาหื้อเฮาหันบ่ได้ ก๋านเดินตางไปสู่เป้าหมายนั้นเป๋นหน้าตี้ของทุกๆ ชีวิต ศรัทธา ตราบใดตี้เฮายังบ่บรรลุมรรคผลนิพพานเตื้อ หน้าตี้ของเฮาก็คือต้องเดินไปหื้อเถิงจุดหมายปลายตางนั้นได้ อย่างตี้พระอริยะเจ้าตังหลาย พระพุทธเจ้า พระปัจเจกพุทธเจ้าได้เดินตางไปหื้อเฮาหันแล้ว พระพุทธเจ้าในตี้อุบัติขึ้นมาในโลกนี้นับบ่ถ้วน ศรัทธาญาติโยมเวียนว่ายต๋ายเกิดกั๋น บ่ฮู้กี่ภพกี่จาติ มีพระพุทธเจ้ากี่รูปกี่องค์ตี้เกิดขึ้น ในบางรูปบางองค์ตี้เกิดขึ้น เฮาอาจจะเป๋นผู้ตี้เป๋นมิจฉาทิฏฐิ บ่ได้สนใจ๋ฟังน้ำฟังธรรม ในพระพุทธเจ้าของเฮาตี้อุบัติบังเกิดขึ้นนี้ เฮาได้มาพบพระธรรมของพระองค์ ได้มาเฮียนฮู้สิ่งต่างๆ ได้มาสร้างสมคุณงามความดี เฮาก็ถือว่าเฮาได้มีปารมีธรรมเกิดขึ้นแล้ว บ่ว่าจะเป๋นตานศีลภาวนา โดยเฉพาะก๋านเกิดมาเป๋นชาวพุทธ พบพระพุทธศาสนา ก็ถือว่าเฮาได้สร้างบุญมาดีนะ ศรัทธา สร้างบุญมาดีในอดีตชาติ ได้สร้างบุญมาดีในปัจจุบันชาติ ก็ยังได้สร้างสมปุญญาปารมี ก็ตั้งเป้าหมายอันสูงสุดไว้ ถ้าจาตินี้สามารถเดินไปสู่เป้าหมายได้ ก็เดินหื้อไปสู่เป้าหมายหื้อได้ ในภพนี้ในจาตินี้ แต่หากยังบ่ได้เตื้อ ก็อธิษฐานใจ๋ไว้ ตั้งความปรารถนาในจิตในใจ๋ไว้ ขอหื้อข้าพเจ้านี้ได้เดินไปเถิงมรรคผลนิพพานตี้พระพุทธองค์ พระพุทธเจ้าตังหลาย สาวกตังหลายได้เดินทางไปเถิงแล้วนั้น ไปในลู่วิ่งเดียวกั๋น ศรัทธาญาติโยม เดินไปเรื่อยๆ เตียวไปเรื่อยๆ วันนึ่งเฮาจะต้องเถิงจ๋นได้เหมือนกั๋น ถ้าเฮาบ่ออกนอกเส้นทางไป บ่เผลอจิตเผลอใจ๋ไปสร้างบาปสร้างกรรม สร้างบาปสร้างกรรมก็คือออกนอกเส้นทาง ออกนอกลู่วิ่งไป ผิดศีลผิดธรรม มันก็ต้องไปสร้างบุญแหมใหม่ ศรัทธา พระพุทธองค์จึงได้ตรัสว่าอย่าไปทำหื้อมันผิดศีลผิดธรรม อย่าไปฆ่าสัตว์ อย่าไปตัดชีวิต อย่าไปประพฤติร้าย อย่าไปหื้ออกุศลกรรมมันเกิดขึ้น ถ้าจะหื้อมันเกิดขึ้นก็ขอหื้อเป๋นกุศลกรรม แต่ว่าบ่ว่าจะเป๋นกุศลหรืออกุศล ถ้าต้องก๋านมรรคผลนิพพานนั้นก็ต้องละหื้อได้ตึงสองอย่าง นั้นก็คือชำระจิตใจ๋ของเฮาหื้อสะอาดบริสุทธิ์ผ่องใส เมื่อสะอาดบริสุทธิ์ผ่องใส จิตใจ๋ตี้มันสะอาดบริสุทธิ์ผ่องใสก็คือเนื้อนาบุญตี้จะเกิดบุญใหญ่ ก็คือความหลุดพ้นต่อจากบ่วงแห่งมารต่อกิเลสตัณหาต่างๆ นั่นเอง ศรัทธา ทุกวันนี้เฮาสั่งสมบุญโดยก๋านหื้อตานก็ดี โดยก๋านฮักษาศีลก็ดี ก็เพื่อจะไปสู่ความหลุดพ้น ความหลุดพ้นในตี้นี้หลุดพ้นจากอะหยัง หลุดพ้นบ่ใจ้ป๊นจากสิ่งอื่นเลย ศรัทธา จากความอยากความปรารถนา จากสิ่งตี้มาขับจ๋ำเฮาหื้อกระทำความผิดอยู่ตลอดเวลา นั้นก็คือความโลภ ความโกรธ ความหลง เฮาจะหลุดป๊นจากมันได้ก็โดยสติสัมปชัญญะ สติปัญญาของเฮาต๋ามหลักก๋านของพระพุทธศาสนา สิ่งนี้มันเกิดขึ้น มันผลักดันหื้อเฮาทำสิ่งโน้นสิ่งนี้ เมื่อเฮาบ่อยากหื้อมันเกิดขึ้น ผลักดันเฮาไปทำในสิ่งตี้บ่ดี ดีก็ต๋าม บ่ดีก็ต๋าม ทำแล้วเกิดความทุกข์ขึ้นในจิตในใจ๋ นั้นเรียกว่าสิ่งตี้ทำหื้อเกิดทุกข์เกิดโต้ษต่อจิตใจ๋ของเฮา เฮาต้องก๋านอยากสงบเย็น ศรัทธาญาติโยมก็ต้องดึงตั๋วถอนตั๋วออกมาจากสิ่งเหล่านั้น จากก๋านครอบงำของกิเลสตัณหาต่างๆ หื้อได้ นี่ อี่ป้ออี่แม่ตังหลาย เฮาเดินทางมาเถิงช่วงท้ายๆ ของชีวิตแล้ว ช่วงชีวิตตี้เหลืออยู่ ต่างคนต่างบ่ฮู้ว่าเฮาจะได้อยู่ไปแหมกี่วัน กี่เดือน กี่ปี๋ แต่วันนี้ถ้ายังมีลมหายใจ๋อยู่ เฮาก็ยังมีความหวังอยู่นั่นเอง ความหวังก็อยู่ตี้เป้าหมายของเฮาแล้ว เฮามีเป้าหมายอย่างใด แสดงว่าอันนั้นน่ะคือเป้าหมาย คือความหวังในชีวิต ความหวังในชีวิตจะมีอยู่หรือว่าบ่มี ก็อยู่ตี้ตั๋วเฮาตังหลาย จะปล่อยวันเวลา จะปล่อยโอกาสนี้ผ่านไปโดยเปล่าประโยชน์ หรือว่าเอามาสร้างคุณสร้างประโยชน์หื้อต๋นตั๋วของเฮา แปลกอยู่อย่างนึ่ง ก๋านสร้างประโยชน์หื้อตั๋วเก่า ต้องทำความดีต่อสิ่งอื่น ต่อผู้อื่น ศรัทธา ก๋านเสียสละหื้อผู้อื่น นั่นคือก๋านสละความตระหนี่ถี่เหนียว อันนี้บุญกุศลจะเกิดขึ้นแก่เฮา ก๋านฮักษาความปกติทางก๋าย ทางวาจ๋า ทางใจ๋ บ่ไปละล่วงละเมิดต่อผู้อื่น กลับก๋ายเป๋นว่าทำหื้อตั๋วเก่าเป๋นผู้ตี้มีคุณธรรม เป๋นผู้มีจริยธรรมสูงขึ้น ถ้าเฮาใฝ่ความสงบ ใฝ่ความสุข ก็ต้องสั่งสมปุญญาบารมี สร้างประโยชน์แก่ผู้อื่นหื้อนักตี้สุดเน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย เอาละเนาะ วันนี้ได้อู้จ๋าเป๋นสาระธรรม เป๋นเกร็ดเล็กๆ น้อยๆ เอามาฝาก เอามาแบ่งมาปั๋นกับอี่ป้ออี่แม่ตังหลาย ต๋ามสติปัญญาตี้ตั๋วเก่าจะพึงมี คุณงามความดีทุกอย่างทุกประก๋านตี้อาตมาสั่งสมอบรมมาเน่อ ก็ขอหื้อเป๋นบุญตี้ส่งไปหื้ออี่ป้ออี่แม่ตังหลายตี้ฟังรายก๋านอยู่ในขณะนี้ หื้อศรัทธาญาติโยมตังหลายได้ส่วนแห่งบุญ ได้มีส่วนแห่งบุญ ได้มีส่วนแห่งกุศลตี้ผู้ข้าได้สร้างได้ทำมาทุกอย่างทุกประก๋าน ณ ปัจจุบันนี้ได้ทำหน้าตี้มาฮับใจ๊ครูบาอาจ๋ารย์อยู่ตี้วัดบรรพตสถิต ซึ่งต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เป๋นสมภารเจ้าอาวาสอยู่ เป๋นประธานสงฆ์เผยแผ่พระพุทธศาสนา จังหวัดลำปาง ต้านอาจ๋ารย์ได้บวชในพระพุทธศาสนาตั้งแต่เป๋นสามเณรน้อยมา ได้ผ่าน ก๋านอบรมจากครูบาอาจ๋ารย์ต๋นบุญหลายๆ รูปหลายๆ องค์ จ๋นทำหื้อต้านอาจ๋ารย์เป๋นผู้มีความแข็งแกร่งทางสติปัญญา ตางร่างก๋ายต่างๆ ได้พัฒนาวัดวาอาราม ได้พัฒนาวงก๋านคณะสงฆ์ ได้เป๋นเจ้าคณะปกครอง ได้เป๋นพระสงฆ์นักเผยแผ่ ได้เป๋นพระสงฆ์พัฒนาก๋านศึกษา เป๋น ผอ. วิทยาลัยสงฆ์ เป๋นเจ้าคณะอำเภอวังเหนือ ได้จัดก๋านจัดงานฉลองฉลองหื้อกับต้านอาจ๋ารย์ไปในวันตี้ผ่านมา ศรัทธาอี่ป้ออี่แม่ เป๋นบุญเป๋นกุศลตี้อาตมาได้อย่างใดก็ขอหื้อศรัทธาได้อย่างเดียวกั๋นเนาะ เอาละ ต๋อนนี้อาตมาก็จะปั๋นเวลาอีกรอบนึ่งหื้อศรัทธาญาติโยมได้โทรเข้ามาอู้มาจากั๋นเนาะ ขอบคุณไปยังปี้น้องเมืองพะเยาเนาะ ครอบครัวของป้อเนตร ป้อเนตร ธรรมขันธ์ อี่ป้อสบายดีเนาะ โอ้ ป้อเนตรนี้เป๋นศรัทธาญาติโยมตี้ฟังรายก๋านอยู่ตางบ้าน ปี้น้องพะเยาฟังรายก๋านมาเมินละ ต้านอาจ๋ารย์ ป้อจะไปจ้วยอันเตรียมงานเนาะ ใก้ๆ นี่ป้อจะไป โอ้ มาแต๊ศรัทธา มาสองรอบแล้วนะ มารอบก่อนนั้นปรากฏว่ามีเปื้อนบ้านเปิ้นเสียชีวิต ป้อก็ได้กลับไปจ้วยก๋านจ้วยงาน จ้วยงานศพเสร็จเรียบร้อยก็ปิ๊กมาแหม ปิ๊กมาก่อนวันงาน 2 วัน 3 วันเนาะ ก็ได้มาจ้วย โอ้ ทุกอย่าง เป๋นคนตี้มีทักษะในงานช่างดีตวย แล้วก็เป๋นคนตี้มีก๋ำลังแข็งแรงดีนะ มาจ้วย ละอ่อนเยียะอย่างใดได้ แกก็เยียะได้หมดอะนะ ป้อเนตร อายุ 70 ป๋ายแล้ว ต้องขอขอบคุณป้อเนตรพร้อมกับครอบครัวเนาะ ตี้เสียสละเวลามาจ้วยก๋านจ้วยงาน จ้วยเตรียมก๋านเตรียมงาน ตลอดเถิงศาลาทุกท่านทุกคน ศาลาหนอม อยู่บ้านใหม่ ใหม่ดอนไฟ ยังบ่ได้ไปหาเปิ้นกำเตื้อนะ พอจ้วยงานวันสุดท้ายแล้วปุ๊บนะ เปิ้นมีงานม่วนนานสันเล้า ศาลากลับเลย ตะวานี่กลับไปตั้งแต่ต๋อนเจ๊าว่าอั้น โอ้ ศาลา บ่ได้หันสั่งซอสักกำ คงจะมีภาระธุระ เพราะเปิ้นมานอนแฮมแก๋มมื้อนี้เป๋น 10 กว่าวันแล้ว ศรัทธาละบ้านละจองมา น้ำใจ๋อย่างอี้นี่มันหาบ่ได้แล้วนะ ศรัทธา จะจ้างวันละเป๋นปันสองปันก็คงจะทดแทนน้ำจิตน้ำใจ๋ตี้เปิ้นมีต่อเฮาบ่ได้เนาะ ลุยงานกั๋นจ๋นค่ำจ๋นมืด จ๋นค่ำจ๋นมืด แจ้งบ่าเจ๊ามาก็ทำงานปุ๊บปั๊บปุ๊บปั๊บนะ อาตมานี่ฮู้สึกขอบคุณต้านลุงหนอมเป๋นอย่างยิ่งเลย ลุงหนอม ลุงน้อม อยู่ตวยกั๋นนี่สองน้อม นึ่งหนอมกับสองน้อม เอาละ ศรัทธา 0808844173 เนาะ 0808844173 ตี 4 41 นาที มีเวลาหื้อศรัทธาประมาณ 10 กว่านาที โทรมาอู้มาเอ่ยกั๋นได้เนาะ 0808844173 เนาะ เอาเฉพาะคนใหม่เนาะ คนตี้โทรมาแล้ว คนตี้โทรมาช่วงเบรกแรก หรือว่าต้นชั่วโมงแรกก็ปอก่อน แบ่งปั๋นเวลาหื้อคนใหม่ๆ ได้โทรมาพ่อง ปี้น้องเมืองฝางอยู่ตี้ไหนตังใดโทรมาเนาะ ปี้น้องเมืองฝาง ป้อหนานประเสริฐนี่ อี่ป้อนี้มาแล้ว มาแล้ว ป้อหนานประเสริฐ นาน้อยเมืองน่านนะ เจริญปอน อี่ป้อ เออ ชัดเจนดีเนาะ โอ้ บ่ได้มาแอ่วสักกำ ใจ๋ดีครับเนาะ อันเปิ้นว่า อันนั้นบารมี จิตบารมีเฮาฝังไว้กับต๋นกับตั๋ว จึงดีแต๊ ฟังนำคำสอน เพราะว่าอาจจะเจริญดีเนาะ จ้า อี่ป้อสบายดีเนาะ ฝนตกก่อเมืองน่านน่ะ ไป เออ แต่คืนจะตกหนักครับ แต่ว่าเจ๊านี้ยังบ่ครับ โอ้ เป๋นว่าตกทั่วหมดเนาะป้อเนาะ ครับ เออ นึกกะว่าตกห้ำเต้นกับลำปางเนี่ย แต่ว่าจะขนาดนักเลยลูก โอ้ เออ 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 ดี ก่อนเขาอยู่บ่คัดเคลื่อนฝนอยู่บ้านนะ เออ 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 สาธุเนาะ บุญฮักษาป้ออยู่ดีมีสุขเนาะป้อเนาะ ครับ ก๋ำลังใจ๋ลูกเนาะ ขอลูกยังอยู่เย็นเป๋นสุข มาอยู่เป๋นร่มโพธิ์ร่มไทร จะขอต่อไปครับเนาะ ขอลูกพันธุ์แต่ภาพดีนะครับ เออ สาธุ สาธุ ครับ ไปสายครับลูก ป้อหนานประเสริฐนาน้อยนี่ อี่ป้อนี่ถือว่าเป๋นตั๋วแทนคนเมืองน่านเน่อ แม่ศรีวิไล ปี้น้องบ้านดอกคำใต้ ใจ้ ไอ้ปลานดอยสะเก็ดเจ้า เอ๊ะ เฮายังเปลี่ยนตั้งเดี๋ยวนี้ฮะ เอ๊ะ ตั๋วนี้เปลี่ยนคำใดละฮะ เจ้า แม่ศรีวิไล ปลานดอยสะเก็ดนี่กะ เจ้า เออ ไปพิมพ์เปิ้นไปอยู่ดอกคำใต้อย่างใดนี่ เอ๊ะ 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 เจ้า เออ แม่ศรีวิไล ปลานดอยสะเก็ด ศรีวิไล สาธุแม่ เจ้า เจ้า ปลานดอยสะเก็ดจ้า สาธุเจ้า เอ้า คนแจ้ห่มนี่มาก็มาตะวานี่ ฮะ จริงเหรอ กัดต้อง กัดต้องอีกอะ อ๋อ มาหาหลายเจ้านี่มันไอ้นะ เออ อ๋อ แล้วก็เอาแก๋งบอนไปตุ๊ลุงว่ะ เออ เออ เอาแก๋งบอนตุ๊ลุงได้กิ๋นเนี่ย เออ โอ้โห จักมันทานเนาะ เจ้า เจ้า อี่แม่ มาตึงเตาปูนฝนตกขนาดนี้ โอ้ น่ะ ตังเพอัน ตังเพก่อนนัก อี่แม่ ตังเพอันต๋อนนั้น โต๊ะ จั่งซอลมจักหลอกกะ ยัง หมู่อันฟังซอก็เปียะกั๋น ไป 10 คนเนี่ย เจ้า อี่แม่ หมู่แม่เพี้ยนเขาก็มาแหละ เจ้า อันนี้หมู่แม่เงียมแม่นวลน่ะกะ แม่เงียมเนาะ โอ้ บ่ได้ตั้งใผดี คนมันนักแก่เนาะแม่เนาะ แต่ก็อัน แล้วเวลาคนมาอยู่หลายนี่หน้ามันเหมือนกั๋นนี่แม่ นี่แม่นก่อแม่ ต๋าลายหมด ตุ๊ลุงยังตังของพวกเปิ้น โอ้ เปิ้นนั้นอยู่ตังใน เปิ้นออกมาเปิ้นฉันแล้ว เฮาก็ เฮาหันครูบาอาจ๋ารย์ต๋อนตี้อยู่ในศาลาน่ะ เฮาออกมานอกนี่กำนั้นปะกั๋นละแม่ อันนี้แม่เป๋นได้ดอกผักเก็ด ได้ผักชีของป้อมกับเอา ฝากป้อหมออินทรไปนี่เปิ้นนี่จ้ะ ลูก อี่ป้อเฮากำปะ ลูก ป้อหมออินทรปะกับอี่แม่จงดีอะ ถามบ้านไหนบ้านไหนแม่ถามหมดเหมือนกั๋น ก็ห้องถามของผู้บ่ ใจ้ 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 อ่ะ คือ ลุงดอยมันก็อู้กั๋น โอ้ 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 มา ไปอยู่ใก้กั๋น เออ เออ เจ้า มาใจ๋เน่อ สาธุแม่ บุญฮักษาแม่นะ เจ้า เออ ปะอี่ป้อสักกำ แต่ว่า หันกับอี่แม่ แม่จงดีเชื้อกันถาเนาะ ปาอี่แม่ได้ไปอัน ได้ไปถวายปัจจัยหื้อต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ศรัทธา โต๊ะ เวลามันกระชั้นชิดเนาะ มันบ่เหมือนนั้นกิจกรรมตี้เฮาจัด จัดในกลุ่มคลื่นสีขาว มีเวลาได้อู้ได้จ๋าได้สนทนากั๋นนะ อันนี้ตึงมีเวลาได้อู้กั๋นนะ มันเป๋นวิธี พิธีตี้จ๋ำกัดเวลา จ๋ำกัดเวลา 10 โมงเถิง 11 โมงนี่พิธีตางศาสนา ไหนจะสวดเอย ไหนจะโน่นจะนี่เอย ประเคนจตุปัจจัยไทยธรรมนี่ โอ้ ตึงบ่ครบอะ อู้เถิงศรัทธาญาติโยม เจริญปอนแม่แก้วละแฮ บ้านแม่เรียง แม่นกำแม่น เจ้า พระอาจารย์ ตื่นแล้วเนาะ เจ้า อี่แม่นได้มาสักกำ มาก่อ ก็ใค่ไปอยู่ เดี๋ยวต้องหารถเนี่ยก็บ่ได้ แต่ว่าก็มีงานกะทำนะ เออ เออ ทำกับข้าว แบบต้องไปเลี้ยงลูกเต้า ได้ฟังอยู่ ฟังก่อ ได้ฟังก่อ มีเวลาฟังถ่ายทอด ได้ฟังต๋อนเย็นนะเจ้า กลางวันก็ไปงานศพ เจ้าแม่ ขอบคุณอี่แม่เน่อ ยายไลไปก่อเจ้า ยายไล ยายไลอันก็ติดงานอย่างฮู้สักอย่างเลยแม่ มีงานอย่างฮู้กับอันครอบครัวกับลูกกับหลานเนี่ย เจ้า เออ อันหลานแกบ่สบาย หลานแกบ่สบาย แล้วก็อันอี่น้องไปอันผ่อหลานเหียอีกอะ แล้วบ่มีใผ เจ้า มาส่งแกน่ะ ไว้วันงานวันหน้าก่อนเนาะ เจ้า มันเป๋นหยังอี่แม่ มันใจ้อันเตื้อเดียวเนาะ อันจะ เจ้า จังหวัดตี้เฮาบ่ว่าง ถ้าว่างก็มากั๋น เจ้า ปี๋ใหม่เด้อ ใค่มาเน่อ เจ้า สาธุ บุญฮักษาแม่เน่อ เจ้า เจริญปอน 8257 ไหว้สาเจ้า เจ้าแม่ เปียะว่าแต่ว่า เปียะด้วยเปิ้นก่อ เปียะด้วยเปิ้นก่อ เปียะก่อเจ้า ว่าเอาน้ำมาแม่ก็บ่หาถ่าน แม่ก็บอกหื้อแม่ถ่านนั่นก่ะ อ๋อ หมู่เปิ้น ปิ้นไปกั๋นมาจ้ะ เจ้า 10 กว่าคนนะ ไปกับแม่ อ๋อ นั่นกะ โอ้ ปี้น้องฝายน้อยนี่ โธ่ นับถือน้ำใจ๋เนาะ แต่นั่นน่ะ เดี๋ยวนี้เปิ้นก็จวนแม่ไปปู๊นแหมอะ วัดมิ่งเมืองมูลนะ เออ นะ ไปกั๋นเน่อ ไปกั๋นเน่อ นี่ก็ไปกะ ไปจ้วยครูบาอาจ๋ารย์ มีวันตี้ก็ 16 กะ ใจ้ 16 กะ 16 17 เนี่ยเนาะ ได้ยินว่าวันนั้น ได้ยินว่าวันนั้น 16 17 กะ แม่ดีใจ๋ตวยเน่อ แม่โมทนาตวย เจ้า อี่แม่ ขอบคุณอี่แม่เน่อ บุญฮักษาอี่แม่เน่อ เจ้า แม่ก็เปียะลูกบ้านตะโทงนี่ก็มา โอ้ สาธุ สาธุ บุญฮักษาเจ้า เจ้า เจริญปอน ฮัลโหล ฮับแล้ว ฮับแล้ว โอ้ ดับปิ้งฮะ ป้อบุญตาน เจริญปอนป้อบุญตาน ของเฮาได้ยินกะ ฮัลโหลป้อ โอ้ ฝนตกฟ้าฮ้องกะ โอเอ โอเอ ฝนตกตังใด เสียงอดอัด อดอัดนี่ป้อ เอา เจริญปอน ฮัลโหล เจ้า ไหว้สาเจ้า เออ เจริญปอนจ้ะ มาเถิงบ้าน หำฝนเปียกหมดน่ะ หำฝนกะ ไปหำมันหยังฝนน่ะ ยังบ่หลบอ่ะ หลบ ได้หลบจะได้อ่ะ ฮะ เอารถหยังมา รถเครื่องกะ รถเครื่องหยัง รถนั่นกะ รถใหญ่ รถใหญ่ รถใหญ่ไปเหีย ไปเปียะหยังวะ กะลงรถปู๊น ไปประมาณเถิงบ้าน เออ จ้ะ เนี่ย อ๋อ วัดเลยนี่ เป๋นวัดเลยอะ เออ นั่น มาฮักษาตั๋วเก่านี่กะเข้าห่มกั๋นกะ ลงมาเร็วน้ำในเม็ดใหญ่นะ โอ้ เม็ดใหญ่นะ เจ้าเพ่ก็เหมือนกั๋นเนี่ย น้ำห่วงหมดเหมือนกั๋น ฝนไล่จั่งซ้อ จั่งซ้อบอมอะ ฝนตกก็จ๋ำเป๋นยั้งเลยอะ เออ อันนั้นอะ เออ คนฟังมีตี้อยู่ คนฟังมันเป๋นนั่นถึงเนาะ มันเลยฝนตกมันก็เปียก อันนั้นเป๋นเต้นอย่างนั้นน่ะเนาะ เออ ใจ้ ใจ้ เจ้า สาธุเน่อ บุญฮักษาแม่เน่อ เจ้า ไหว้สาเจ้า เจ้า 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 โอ้ ศรัทธาปี้น้องหลายตี้หลายแห่งนะ ลำปางนี่มาเยอะนะ แล้วก็อย่างว่านะ ได้ตั๊กพ่อง บ่ได้ตั๊กพ่อง บางพ่องจ๋ำได้พ่อง บางพ่องจ๋ำบ่ได้พ่อง มาอยู่ตวยกั๋นหลายนี่มันเตื้ออัน เอ๊ะ หน้าก็เหมือนกั๋นเนาะ หน้าคนนี้ก็เหมือนคนนี้ คนนี้ก็เหมือนคนนี้ แต่ว่าแม่เย็นบรรทับมาก็ตั๊กกั๋นกำเดียวเนี่ยนะ โอ้ ขอบคุณอี่แม่ ขอบคุณหมู่แม่เขาเน่อ คนเฒ่าคนแก่ แม่ย่า แม่ย่าเหลิม แม่ยายเหลิม แม่ยายเพ็ญเนี่ย ก็ตั๊กกั๋นกำเดียวกำเดียวเนี่ย แต่ว่า เจริญปอน อี่ป้อ ตะวาก็มาก้ำใจ้หือ ฮะ ตะวามาก้ำมา แต่ว่าบ่ได้ไปด้วยกั๋น มีใผฮู้หน้าอย่างอี่ป้อ เขาว่า โอ้ อี่ป้อก็มา โอ้ อี่ป้อก็มา เออ อันนะ มันนั่นถ้าจะเป๋นปี้น้องตางเวียงป่าเป้าเนี่ย หน้าเหมือนอี่ป้อเนี่ย ครับ โอ้ อี่ป้อก็มา เออ แล้วก็ เอ๊ะ มาก็กึ๊ดเต๊อะหากั๋น เขาว่า เอ๊ะ วันนั้นท่าน ถ้ามีงานตังเพก็ยัง นักว่า เออ จ้ะ เนาะ เออ เออ งาน เออ เออ ได้ไปจะได้เลยสักที เออ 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 เป๋นอย่างอี่ป้อปู๊นน่ะ เออ เดี๋ยวปู๊นน่ะ ต๋ามหัวครูบาอาจ๋ารย์ว่ะ ต๋ามหัวครูบาอาจ๋ารย์ก็มาแหมใหม่เนาะ เออ สาธุนำป้อ ขอบคุณอี่ป้อกึ๊ดเต๊อะหาก่อนเน่อ ตั้งใจ๋นะท่านเน่อ ขอบคุณป้อนักๆ ป้อบุญตันเจดีย์สามยอด แม่ยายเทียนแก้วหนองยาง อี่แม่ สาเจ้า เจ้า เออ ปะกั๋นก่อนนะวะ อ๋อ บ่ได้ปะ พระมหาสักกำอะ โยมแม่เอาอันซองไปถวายหื้อพระอาจ๋ารย์แล้วเน่อเจ้า โอ้ สาธุ สาธุ ขอบคุณมากๆ ต๋อนเดี๋ยวเน่อ เดี๋ยวสิลงทานเน่อเจ้า ดู เออ คนมันนักเนาะ อี่แม่เนาะ เอิ้นใส่กั๋นนั่นน่ะเนาะ เออ เออ เจ้า เออ พระเสน่ห์กาหลง พอดีแม่บ่มีรถ แต่จะแม่ไปตวยเปิ้น จะไปตวยกั๋นสี่ห้าคนเน่อเจ้า อ๋อ เจ้า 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 ใผพ่อง ใผพ่อง ตอน 4 โมงป๋าย ถ้าไปหาประกาศหื้อแม่หลวงจันทร์ตันมนต์แหมกำเน่อ เปิ้นฟังสองโยมแม่ไปอย่าเจ้า อ๋อ แม่จันทร์ตันมนต์ฮอมมา เจ้า ฮอมเลยนะ ย่าม เจ้า ฮอมย่ามมาเนาะ เจ้า ฮอมมันอย่างเจ้า โยมแม่เอาไลน์ไปหื้อพระมาหานะเจ้า อ๋อ เออ ใช่ ใช่ เดี๋ยวก่อนนะ ไปเซาะอ่านแหมกำ คนเดียวเจ้า แม่ยกไปตะวานะเจ้า โอ้ สาธุ สาธุเน่อ โอ้ หลายท่านหลายคน ถ้าอาตมาบ่ได้ประกาศก็ขอสุมาอภัย เจ้าแม่ ไปหาปะนักเนาะเจ้า เจ้า เจ้า เออ สาธุ เอาตัวนี้พักตลอดนะเจ้า เออ ขอบคุณนี่แม่นะ มีหยังก็เอิ้นมา เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า ฮักษาสุขภาพเน่อเจ้า สาธุ สาธุ โอ้ โยมแม่เทียนแก้วหนองยาง บ้านนาดูเนาะ แล้วก็อันโยมแม่บ้านนาดงเนาะ บ้านนาดง เนี่ย บ้านนาดง บ้านนาดู บ้านนาดง บ้านนาดงนี่แม่มี โยมแม่เปิ้นบ่สบายอีกอะฮะ เนาะ เลยบ่ได้มาสักกำ อันนี้บ้านนาดู แม่เทียนแก้วหนองยาง แม่จ๋าย แม่จ๋ายซ่อนเขียวนะ โยมแม่บอกว่า อันเปิ้นเอารถไปล้มอีกอะ โอ้ เดี๋ยวจะเช็คถามเขาก่อน เป๋นนักเป๋นหนากะอย่างใด ถ้าเป๋นนักเป๋นหนาจะได้ไปแอ่วหา ถ้าเป๋นน้อยๆ นี่เอาไว้หั้นก่อน ถ้าเจ็บนักเจ็บหนาจะไปหาอี่แม่กำ จะไปเป่าคาถาหื้อเน่อ แม่จ๋ายซ่อนเขียว อี่ป้อ อี่ป้ออี่แม่ อาจจะ ถ้าเป๋นอย่างนักโทรมาหาจิมนะ แม่จ๋ายซ่อนเขียว บ้านนาดงเนาะ โอ้ อันนี้ก็เป๋นสะพานบุญทุกก๋านทุกงานนะ ศรัทธาญาติโยม ส่วนใหญ่เปิ้นบ่ใค่ขาดนะ แต่ว่านี่ เออ บ่หันหน้าเปิ้นก็ถามเขา เขาว่า โอ้ เปิ้นนั้น รถเปิ้นล้มท่านอาจ๋ารย์นี่ว่า แต่ก็บ่ได้ถามกั๋นดีว่านักหนาปานใดเนาะ ภาวนาว่าจะไปเป๋นอย่างนักเน่อ เฒ่าแก่มาขับรถขับลาไปหั้นไปนี่มันก็อันตรายเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ตะวานี้มีญาติโยมมาถวายก้าน้ำก้าไฟ ถวายใจ๊จ่ายส่วนตั๋วหลายท่านหลายคนตวยกั๋น อาตมาภาพขออนุญาตเน่อ อี่ป้ออี่แม่ตังหลาย เพราะว่ามันนักหนาผาปะปานตะ ถ้าจะประกาศ ถ้าจะอ่านออกอากาศไปนี่มันเสี้ยง ฉะนั้นก็ตั้ง ขออนุญาตนะ ขออนุญาต ขอเมตตาว่าบ่อ่านแล้วนะ เพราะมันเยอะมาก เยอะมาก ก็ขอขอบคุณน้ำจิตน้ำใจ๋ตี้ศรัทธาอี่ป้ออี่แม่ตังหลายได้เมตตาเนาะ ได้ร่วมบุญมา เออ แต่วานี้คุณครู โยมน้องบอกว่า อัน ตุ๊ป้อประกาศหื้ออันแม่ยาย แม่แก้วเจียมเน่ออี้นะ แม่แก้วติ๊บ ปัญญาติ๊บเนาะ บ้านต้งโป่ง เปิ้นฝากอันปัจจัยมาหอม ปี้น้องตังต้งโป่ง ป้านงลักษณ์กา ป้าบุญเฉลียวกา ป้าควรชมเกตวิรัตน์กา นี่เปิ้นก็ฝากมา ฝากคุณครูเปิ้นมา ต้องขอขอบคุณทุกคนเนาะ ตี้ฝากปัจจัยมา ได้ฮับแล้วหมดนะ ตี้บ่ได้ประกาศ เพราะว่าอย่างตี้บอกไปนะ โอ้ ประกาศคนนั้นก็ยังคนนี้ จากประกาศคนนี้ก็ยังคนนั้น ขอบคุณทุกท่านทุกคน ขอบคุณไปตางป้าหมอเนาะ ป้าหมอสะอาด ขาวสะอาด ตะวานี้หันป้ากำเดียวแวบๆ นะ ไปกราบครูบาอาจ๋ารย์ เฮือมป้าเข้าไปกราบท่านอาจ๋ารย์พระมหานพดลสุวรรณเมธี เออ ก็บ่ได้ถ่ายรูปสักกำอะนะ ขอบคุณ ขอบคุณป้าหมอ แล้วก็ปี้น้องตังแจ้ซ้อน หลายท่านหลายคนเนาะ ได้มาร่วมก๋านร่วมงานตะวานี้ แม่คำนวณดินดำบ่ได้หันกั๋นสักกำ มาบ่ฮู้เน่อ อันนี้มาทวงปฏิทินแหมแล้วนี่ แม่สุแก้วคำอวนนี่ เก็บปฏิทินไว้เหียเน่อ จะเอากี่แผ่นก่อ เอาสามแผ่นเจ้า สามแผ่นเนาะ ปะกั๋นตี้ไหนก่อ ร้านก๋วยเตี๋ยวหมูตุ๋นลำไยเวียง ร้านก๋วยเตี๋ยวหยังก่อ หมูตุ๋น ก็หมูตุ๋นลำไยเนาะ ตี้หน้าพระธาตุเนาะ เจ้า ต้องเดินมาจากตี้อันสินค้าโอท็อปนะเจ้า อ๋อ สินค้าโอท็อป ไปเถิงปู๊นโทรหาอี่แม่ เอ้า อี่แม่มานี่แล้วเน่อ จะมากิ๋นก๋วยเตี๋ยวเน่อ เอียกะเนาะ เอาได้เลยเจ้า ได้เลย สาธุ สาธุ เจ้า จะได้ขึ้นไปสักวันละแม่ เจ้า จ้า เนาะ เจ้า ปฏิทินต๋อนนี้ก็ตะวาเอาของหลวงปู่มาแหม 100 นะ เดี๋ยวติดหนี้หลวงปู่หั้น 200 นะ เจ้า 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 เอาของหลวงปู่มาแหมร้อยนะ จ่ายหื้อหมดนะ สาธุนะแม่เน่อ เจ้า บุญฮักษา แม่อยู่ดีมีสุข เจ้าแม่ แม่สุแก้ว คำอ้วน ศรีโพธาราม ยางเนิ้ง สารภีเนาะ อันนี้ก็ โอ้ แฟนรายก๋านตั๋วจริงนะ ตั๋วจริงเสียงจริง โอ้ 0458 แล้วศรัทธา เวลาหมด หมดเวลา บ่ได้ทวนสายแล้ว ขอบคุณทุกเสียงทุกสายตี้โทรมาเป๋นก๋ำลังใจ๋เน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน มั่งมูลตุ้นเต๊า ทุกท่านทุกคน ขอบคุณ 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 น้ำจิตน้ำใจ๋ตี้มีหื้อกั๋นตลอดมา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ